นะ ฉะนั้นแล้วเพื่อบ่ให้เป็นการเสียเวลา นะ เจ้าหัวลูกเจ้าหัวหลาน นะ ก็จะได้ นะ มอบฉันทานุมัติให้แก่พระคุณเจ้า นะ พระองค์ธรรมกถึกมาแสดงพระธรรมเทศนา นะ ในมื้อนี้ นะ ด้วยบทบาทพระคาถาว่า ปุระโต ธัมมสาสเน นิสินนัง สมุตติจฉามิ นะ จะขอน้อมถวายหน้าที่ นะ นายสุภาหุ ซึ่งเป็นบุตรชายของแม่คันธิมา นะ แก่ท่านพระอาจารย์ทองยศ ธรรมสาโร เจ้าอาวาสวัดชมพูบ้านหนองทุ่ม ตำบลบ้านโคก อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น นะ ปริวรรตผลัดกันมา อีกหนึ่งธรรมาสน์ กับท่านพระอาจารย์พระครูปลัดโสภณวิทย์ ปิยสีโล นะ วัดตาผ้าขาวบ้านหนองร้านหญ้า ตำบลหัวหนอง อำเภอบ้านไผ่ จังหวัดขอนแก่น นะ ได้ดำเนินหน้าที่ของผู้เป็นลูกสะใภ้ นะ ซึ่งมีชื่อว่านางมาคันธิยา นะ ส่วนว่าอาตมาภาพ นะ พระมหาอิสรินทานาวุฒโธ นะ วัดโนนสาบัว บ้านโคกสูงน้อย ตำบลน้ำพอง อำเภอน้ำพอง จังหวัดขอนแก่น จะได้ดำเนินหน้าที่ผู้เป็นมารดา นะ ชื่อว่าแม่คันธิมา วาระธัมมเทสนัง วาระของการแสดงพระธรรมเทศนา ในนิทานธรรมบทเรื่องแห้งคาบมากล้าคาบหนี จะได้กล่าวถึงหน้าที่ของผู้เป็นมารดา คือแม่คันธิมา นะ สืบต่อไป ณ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งญาติกรรมคำสมมุติสมัญญาฉันทานุมัติให้ได้ดำเนินหน้าที่ของแม่คันธิมา บัดนี้หน้าที่นั้นได้เวียนวัดมาถึงตัว เพื่อไม่ให้เป็นการเสียเวลา จะได้จับสำเนาเคล้าสำนวนทวนบทพระประโยคในหน้าที่ของตนสืบต่อไป ดังจะมีเนื้อในใจความว่า อตีเต กิระ ในอดีตกาลนานมาแล้ว ณ หมู่บ้านประจันตคาม แขวงเมืองโกศล มีครอบครัวครอบครัวหนึ่ง ซึ่งไม่ยากจนเท่าไร อยู่กันสามคน มารดาชื่อแม่กันทิมา มีลูกชายชื่อว่าสุภาหุ ส่วนลูกสะใภ้ชื่อมาคันธิยา อยู่กันมาอย่างมีความสุข อยู่ต่อมาผู้สามีไม่อยู่บ้าน ดูอาการของนางเมีย ไม่น่าเชื่อและวางใจ เพราะนางไปทุกแห่งหน ประพฤติตนออกนอกหนทาง คนทั้งบางเขารู้ดีว่านางมีใจคดเคี้ยวจากสามี สามาตาฝ่ายว่าแม่กันทิมาผู้เป็นมารดา เมื่อรู้ว่าลูกสะใภ้ไม่สนใจเรื่องการงาน จึงคิดอ่านหาทางแก้ไข ขืนปล่อยไว้คงจะมีปัญหา ครั้นลูกชายกลับมาจากค้าขาย จึงได้พูดกับลูกชายออกไปว่า สุภาหุเอ้ย ตนแม่นี่ว่าแม่นได้ลูกไผ่แก้ว กลายเป็นกัวเบิดราคา อย่าว่ามารดาตี เพื่อเว้าพื้นเมียเจ้าของนั่น มันบ่เอาการสร้างแนวใดจักอย่าง อยู่เฮือนเบิ่งตีนเท้าเพราะปานหมากกระทืบโฮงสันดอก สุภาหุเอ้ย เดี๋ยวนี้จักว่าเมียเจ้านั่น แม่นหนีไปหาเที่ยวอยู่ทางใดบุ ลูกหล่าเอ้ย ไปตั้งแต่มื้อวานนี่บ่ทันได้คืนมาอยู่ ณ วาโรโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของนายสุภาหุสืบต่อไป ดังเนื้อในใจความว่า ตังสุตวา เมื่อนายสุภาหุได้ฟังมารดาพูดเรื่องของเมีย กลัวจะเสียซึ่งคนรัก จึงพูดกับมารดาของตนอย่างไม่พอใจว่า แม่ เจ้าเว้าพื้นลูกสะใภ้กะส่ำด่าลูกชายตน เหตุและผลบ่พอเพียง ข้อยเชื่อหยังบ่ทันได้ บ่แม่นเจ้าหาเรื่องหาราวใส่ลูกสะใภ้บ่ อันเฒ่าผีปอบ อ้าว จั่งใดมาว่าจั่งซั่นเดี๋ยวนี้ลูกหล่า อย่าหาด่าแม่ไปทั่วไปทีปหลาย แม่บ่ได้เป็นปอบจักเทื่อเด้อเดี๋ยวนี้ บ่แม่นมันพ่วมสิเป็นติแม่เอ้ย บ่แม่นเจ้านี่ที่ไปหากินไทบ้าน ไข่ไทบ้านเพิ่นตายแตกเพิ่นวื่นนี่แหละแม่ อ้าว มาว่าไปทั่วไปทีปแต่ลูกหล่าเอ้ย เมียของเจ้านั่นน่ะก็ดีอยู่ดอก ดียามผัวนั่นอยู่บ้าน นะ เวลาผัวออกไปเฮ็ดการเฮ็ดงานนั่น จักว่าไปทางใด เวียกงานบ่เคยเว้า เอาแต่ไปหาเล่น คืนเว็นได้แต่เที่ยว เฮือนหกก็บ่เหลียว น้ำสิกินก็บ่เว้า อาหารเช้าแต่งกิน อันนี้แม่นี่เว้าตามความแม่นเด้ แม่นความจริงแท้ๆ บ่แม่นแม่หาเรื่องใส่ลูกไผ่จักหน่อยเด้อลูกหล่าเด้อเดี๋ยวนี้ โอ้ย แม่เอ้ย ตั้งแต่ข้อยเอากับเมียมานี่ เขาคือดีหมดทุกอย่าง ไผสิว่าก็ตามซ่าง ข้อยบ่ฟังดีๆ ไผสิเว้าก็ซ่างตาม อยู่นำกันมาเป็นหยังคือบ่ถืกกัน หาแต่เรื่องแต่ราวใส่กันแท้แม่ เว้ามาแล้วข้อยมันหน่ายหลายเด้อ เจ้ามาหาเรื่องหาราวใส่เขาแท้ อ้าว จังใดคือว่าจังซั่น เดี๋ยวนี้ก็ว่า หาเรื่องจังใด ผู้ใดเขาก็ฮู้จักทุกหม่องทุกบ่อน ไทบ้านไทเมืองเขาฮู้จักหมด ก็บ่เชื่อถามหมู่ยายนั่งอยู่นี่เบิ่งเปียงเด้อ อ้าว สิเว้าจังใดก็ซ่างแหล้ว อยู่นำข้อยดีอยู่แม่เมียแหม เป็นตาหน่ายเนาะยาย จังซี้ล่ะ คันได้เมียมาแล้วนั่นฮักเมียหลาย เว้าหยังก็บ่ฟังความเฮาดอก เอา นอนนำเมีย บ่ได้นอนนำแม่เด้อ บัดนี้ สาธุชนเจริญแล้ว คันสนใจให้ฟังเรื่อง จุดตะเกียงเติมแต้ม ให้เขียนแต้มว่าเติมหลายนะ ตอนนี้เข้มพวมเข้าได้ สิเริ่มจ่ายบทพญานะ เจ้าหัวหลาน จารย์ยศได้โอกก่อนโนสอนเพิ่มนะ นิทานโดนแต่เดิมครั้งเป็นตาฟังให้เอานี้ แห้งคาบมากาคาบนี้ พอกวีได้แต่งเตรียมมาให้เอ่ยแสดงนะ ไผเป็นกา ไผเป็นแห้ง ฟังชี้แจงบทขยายนะ อุปมาอุปไมยดังเฮาสมัยนี้นะ คันสิตีเป็นเรื่องเลี้ยงคำก่อนเป็นเรื่องใหม่ ใส่ซื่อเป็นคำไทย อย่าอ่านว่าเทศน์บ่เข้าเรื่อง ยังเว้าเปรียบเปยอยู่มือนะ แท้ที่จริงนั้นน่ะคือเนื้อตอนปัจจุบันนะ เป็นคุณนายซาอุอย่างแน่นอน โปรดฟังไว้นะ แนะแนวทางแต่เพียงนั้น อย่าโศกกันไปทางอื่น ลูกใช้ฟังภาคพื้นมันดาก เว้ากล่าวเฉลยดอกแม่เอ้ยนะ สุภาโหกะจังว่า ฟาดแท้นอบักโกเอ้ย ผลสุกงอมธรรมชาติ มันบ่อาจแต่งไว้ ให้หวานจ้อยดังน้ำตาลดอกแม่เอ้ยนะ ยามเมื่อกลับเต้าบ้าน ได้ยินเรื่องที่ยามหัวนะ พออยากมีประตูปิดใส่ไหลหนอเอาไว้นะ มาจนใจเด้ทั้งข่อยผู้เป็นกลางต้นเรื่อง เอียงทั้งขวาแม่นแม่เลี้ยง ทั้งซ้ายนั่นแม่นแม่นเมียนะ ยากเอาสากะเดือ คันเสื้อแม่ย่านเมียนี่นะ มันเต็มที่ผู้คนกลางสิเสื้อไผดีน้องนะ เมียเอ่ยน้อ คันสิปาโสทิ่มไปคนทางย่านเขาสา ย่านไทยเมืองเขาเอิ้นว่าพ่ออ้างน้อยผู้ใดแล้ว สิลำมองนะ เอียงทางเมียเสียพี่น้องดีกว่าแม่ผู้มารดานะ ลาวจะลาพ่อแฮงอีกบ่โดนกะคงมวยนะ คันเปรียบใส่ของกิน เมียนั่นเป็นลาบก้อย มารดานั่นเป็นแจ่วบองดอกแม่เอ้ยนะ เมียนั่นเปรียบข้าวสาร เมียนั่นเปรียบข้าวกล้องที่เป็นกากเป็นหามนะ หากแขกคนมาเฮือน มาข้าวสารจึงทันบ้านนะ แนงสุวรรณกับเมียพุ้นเอาความขมมอบให้เมีย ลาวนั้นเป็นคนแก่ แข้วกะหักปากขาวำ คำเว้าอาจเปลี่ยนไป แม่เอ๋ยนะ แม่เอ๋ยแม่ ตาของเจ้าก็บ่แจ้ง หูก็แหงตึงหนักนะ อาจเห็นผักที่เขียวงามเปลี่ยนไปเป็นใบหญ้านะ ธรรมดาตัวคนเฒ่า ป้องหูเบา ป้องเกียดง่าย ยามใจดีทอบักฝ้าย ยามใจฮ้ายทอบักตูมดอกแม่เอ๋ยนะ แม่เอ๋ยแม่ คันเป็นขัน แม่ก็เป็นขันบูม คันเป็นมีดก็คมมีดนะ เรื่องปัญญาความคิดนับมื้อถอยลงเรื่อยนะ หากศีรษะตนเจ้าผู้เบาตาทั่ว ก็เสมอเป็นกากเกลื่อนได้เก่าเรื่อยอยู่ยังปีดอกแม่เอ๋ยนะ ตัวของข้อยบ่แม่นคนบ้า จี้พอสิเชื่ออันใดไว้นะ เรื่องภายในของผัวเมียให้งดเซาอย่ามายุ่งนะ แม่เอ๋ยแม่ บ่พอเว้ากะอย่าเว้า บ่พอปากกะอย่าปาก อยากอิหยังให้เจ้าเขียว อย่ามาเขียวบ่แม่นแนวนะ แม่เอ๋ยแม่ เงินข้อยหามาไว้แล้ว อยากใช้จ่ายให้ขอเอาเด้อแม่เด้อนะ เจ้าหลงหลงลืมลืม บ่แม่นแนวสิเก็บไว้นะ ข้อยมอบให้เมียเป็นคนเมียนะ เวียกในเฮือนเจ้านั้นพอทำได้ ข้อยทำไปมันจั่งถืก แต่ปากกึกเว้าบ่ได้ มันยังฮู้ว่าเฮ็ดงานนะ คำที่เจ้าเก่าต้านเว้าเอ่ยออกมานะ แม่เอ๋ยแม่ แนวบ่เห็นกับตา บ่เชื่อเลยให้เซาไว้นะ ให้เจ้าเซาแต่บัดนี้ เสียศักดิ์ศรีของคนใหญ่ ห้ามเจ้าเว้าพื้นลูกสะใภ้ พ่อเมียข้อยนะ บ่แม่นมาสั่นดอกนานะ ศรัทธาเอ๋ย โอ้ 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 โอ้ย น้อง อีแม่เอ๋ย ขึ้นมื้อเป็นมื้อเป็นเว็นมา เจ้าก็จ่มแต่เลี้ยงเมียข้อย อันเฒ่าจินจิก เฒ่าจอนจอกเอ๋ย เฒ่าคอตั้ง เฒ่าสะระนัง จักข้อยสิสรรหาคำใดมาว่าให้เจ้า มันดีติแม่เอ๋ย เว้าเพ้าพื้นลูกสะใภ้นี่ เอา แม่บ่ได้เว้าพื้นเด้อล่ะสุภาหูเอ๋ย อันเรื่องที่เว้านี่แม่ก็เว้าตามที่แม่เห็น แม่ก็เว้าตามที่แม่พบแม่พ้อเท่านั้นล่ะลูกหลา เซา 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 เกิดเป็นมื้อเป็นเว็นมา เจ้าเว้าพื้นแต่คนอื่น อันแม่เอ๋ย อันเจ้าของนั่นดีส่ำใด เคยเว้าพื้นเจ้าของจักเทื่อบ่เจ้านั่นน่ะแม่ จั่งใดมาว่าจั่งซั่นหั่น ไผจะมาหันเว้าพื้นเจ้าของเด้อ บัดนั้นคือว่าคนนั้นบ่ดีคนนี้บ่แท้ คือฮู้จักดีแท้ อันเฒ่าคำหมากเน่า นี่นะ พลสวนเอ๋ย แม่ละว่าคนเฒ่า ข้างเขาแม่นคนออกหัวออกเว้าจ้อยจ้อย เด็กน้อยบ่เชื่อฟัง ละฝากให้บทกระโทนตั้งเป็นทาง เอาครามไป ย้านมันตายจั่งปัวไว้ละ ย้านมันไปจั่งเสือกผูกเลย ถืกหกด้วยอีปาย เสร็จลมบ่อาจติงละ ลูกมาบอกให้เฮ็ดนิ่ง ฝากคนหนึ่งบ่จักหัวเกิดมืดมัว คันหูตา เฮ็ดจั่งใดน้อนี้ ความหวังดีคันกลายเป็นร้ายละ หวังเสียเดินเลยน้อได้นั่ง โอ้ยเด้อน้องเกิดบ้านแตกสาแหรกพังเสีย ละเว้าเพื่อนลูกไผ สร้างน้องกันเป็นได้แท้ลูกสายละ ละผลที่สุดเอ้ยน้องกลายเป็นความคันใส่หลายเหลือแฮงแม่อยากปรับปรุงละ อยากให้สูงน้องเพียงดาวละ จั่งได้ลงไหลอยู่สู่ต่อ ได้กำบองขึ้นบืน เมิดแฮงงอกเมิดเหียลูกชายเขา ข้างเมียหาว่าแม่นี่เว้าเพิ่นประสงค์ร้ายอย่างเดียว สู่พาหู มากแม่มีนัวสนุกเขียวบ่อึดอยาก รูปปวนเพิ่นเป็นบุญยามใด แม่กะถามยามนั้น หวังสวรรค์เอ้ยกันทั้งนั้นละ โมทนาโอ้ยน้องบ่เหนียว เทียนแต่เป็นหยังอาเวจี หลับมางยองยามนอทำเยี่ยมมารดาเจ้าฮอดเฮือนละ บ่อนใดนอคันเปิบเปื้อนแม่กะเสียดกันทั้งถูกให้คนดู คนชมคาละเพื่อนดอกยอยองนะ ครอบครัวเฮาน้องสาว ย้อนนางไพแม่จงใจ สากบอกเพื่อบอกลูกให้ฮู้ คันติ่งทวงแน่ทางนะ หากว่าแม่นี่บ่อ้างคนอื่นไผเสียจา แม่นเพิ่นเห็นคันต่ำตา บ่ฮอนมีคนเว้า ถึงแม่เป็นแค่คนเฒ่า ชราการ เบิดคนข้าม ฟังเตือนตาน้องคันเนตรเนื้อปัญญา นั้นแม่บ่ฟังละ ลาคำเอ้ยลูกลา ตัวใดควายน้อ ลมารดาเนาะ คันพร้อมเห็นละอาน เป็นประเด็นแจ้ง ลูกนี่อุปมาแห่งนะ แสวงหา โอ้ย ตามหน้าที่ ละแต่นางกามาขับหนี ลาคำเอ้ย ผู้เมิดแฮงเนาะแม่น แฮงผู้พี่อ้วนละแม่นกา โอ้ย นอกแก้วขานนอกกำพร้า ละแม่นเสียดากะเพียงลม บ่เคยจา คำที่มันขมออกจากใจพอครั้งนะ หันแม่สร้างต้องเทียมละ ลาคำเอ้ย นอตั้งแต่พ่อนอตายไป ย้อนแม่หาบุตรตา เลี้ยงลูกมาจนใหญ่เสียให้ปาก เลยน้อมบ่ได้สันหรือแก้วให้คิดดู ละย้อนว่าเจ้าหนอคันเป็นผู้ฮู้บ่เคยเลื่อนคันคำสอนนะ แม่จึงบังหาตอนกลองให้ฟังนำเรื่องนะ เลยขาดเครื่องขันใจเจ้า เห็นมารดา หนอเป็นกลางไก่คำเอ่ยนะ แม่บ่สร้างเนาะลูกไผ ย้านเมียเจ้าสิลื่นของละ พ้องว่าแล้วนะ แม่กะฮู้ เห็นลูกได้ทั้งลูกสุภาหู แม่นี่เตือนด้วยความรัก ลูกผัดเต็งด้วยหินลาน นิพพานเอ้ย อยู่ไสนอ อยากหนีไปเอ้ย ให้มมบังโลกนี้ ยากยุ่งยังนะ หาหนีได้แล้ว หนีไกลแล้วสิสวงใจ ย่าเอ้ย นอกับลูกไผ โปดคือไก่กับแล้ว โปดคือหมากับแมว บ่อนถืกกันพอดีละ แม่นแม่มีลูกไผตี ละลูกสะใภ้ข้า ดามยังยัง พร้อมลูกไผ สิทนได้บ่อนจั่งใด คิดเบิ่งดู ผู้ที่มีลูกไผ มาเลี้ย งยา คือกับฉันคันลูกชายเอียงทางเมีย เจ้าสิเสียกะใจบ่ละ บ่มีไผ คนใดละต้องมีใจเสมอ ดังมารดาให้คันย้อย ยังความหวังดี คันเกิดบุญอยากตายถิ่มให้สวงเศร้า ละ ลาคำเอ้ย สร้างมาว่า ให้แม่เจ้ามารดา โอ้ย ผู้เป็นแม่ ลาคำเอ้ย ให้คิดดู คันเบิ่งแม่ คันบ่ฮักแม่นี่คืนสิบ่เว้า คันทางอ้าย ว่าใส่ความดอกนาลา สุภาพเอ้ย ลูกหลาน ละแม่นว่าแม่สิแก่ชราการไปหมดทั้งร่างกาย ละแต่ว่าปัญญาของแม่นี่ฮู้เห็นแจ้ง ตัวใดควายตัวใดช้าง อันใดแม่นหมูแม่นหมามารดา พอมองเห็นอ่านเป็นประเด็นแจ้ง ลูกนั้นอุปมาแห้งหามาตามหน้าที่ แต่ว่ากาหากคาบหนี ละเป็นจั่งใดล่ะลูกหลาน เหมิดแฮงนั่นแม่นแห้ง ผู้พี่อ้วนแม่นกา เงินเจ้าหามาได้นั่น แม่บ่เคยได้ใช้นำดอก สุภาหูเอ้ย จักว่าเมียของเจ้าขนเอาไปไส แม่ก็บ่ฮู้คือกัน สุภาหู อ้าว เจ้าจะมาเว้าจั่งซั้นแม่ ฟังความข้างเดียวมันบ่ได้ดอก ข้อยก็ทั้งถามเมียข้อยคือกัน มันเว้าบ่ได้ดอก เว้าจั่งซี้มันคือยังเจ้าหาเรื่องใส่เขา ข้อยบ่เชื่อหยังทั้งสิ้น เมียข้อยกลับมานี่ ข้อยสิถามเมียข้อยเบิ่ง เว้ามาแล้วคืนนั้นมาแท้ ไอ้นางเมียเนี่ยมันหนีไปไสนี่เมียเนี่ย ละว่าแม่โลด ละแม่นสิว่าแนวใด ทุกๆมื้อนี่ละแม่นเมียเจ้านี่บ่เคยอยู่เฮือน มีแต่แม่นี่ละอยู่ จักว่าไปไสแน่ บ่คืนมาจักเทื่อ คันบ่ค่ำมืดก็บ่เห็นสอดมาเฮือน แนวอยู่แนวกินก็บ่เคยมาหลิงมาลำนำดอกลูกหล่าเอ้ย นั่น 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 เว้าขึ้นแล้วมีแต่ว่องเขาไปทางลบ ว่าเขาไปทางลบ ห่าเทื่อเขามีธุระเด้แม่ เขาอาจจะไปธุระ เขาก็ได้ตัวเมียข้อยนั่นน่ะ เอาคันไปมีธุระแม่สิได้ว่าอีหยังติลูกหล่า คันสำคัญมันไปนอนค้างคืนหม่องอื่นตั้งคืนสองคืนนั่นติ มันเป็นตาหน่ายเดี๋ยวนี้ เซา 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 เฒ่าปากเน่า เฒ่าปากเหม็น เจ้าเซาเว้าได้แล้ว ปากบ่เซา ศพเซาปาก หาบ่อนเอาบ่ได้ เว้าขึ้นมายามใด มีแต่เมียว่าข้อยบ่ดี คันข้อยบ่เห็นกับตา ข้อยบ่เชื่อเจ้าเด็ดขาด เว้ามาละใจฮ้าย กลับมาเฮือนมาซานแทนที่สิได้อารมณ์ดี แผ่นมาเฮ็ดให้ใจฮ้ายซะละ มันนั่นมาแท้ละเมียนี่แหม เว้ามาละใจฮ้ายคักว่า เมื่อนายสุภาหุได้ต่อว่ามารดาของตนเช่นนั้นแล้ว ก็ได้แต่เฝ้ารอศรีภรรยาของตนจะกลับมาก็มี ณ กาละครั้งนั้นแล สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาสบัดนี้ อาตมาภาพผู้ได้รับและซึ่งยาจนกรรมสมุติสมัญญาจันทานุมัติจากพระคุณเจ้าธรรมาสน์โนน ได้ให้อาตมาภาพได้รับตำแหน่งหน้าที่ของมาคันธิยา บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่ให้เป็นการเสียเวลาก็จะได้จับสำเนาเก้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สามา ขันติยาปณะ เมื่อเวลาสามีไม่อยู่บ้านนางก็ออกอาการ เมื่อสามีไม่อยู่บ้านนางก็ออกหาความสำราญตามชอบใจ ถึงใครๆ เขาจะนินทาไม่ถือว่าเป็นสำคัญ การพนันทุกชนิด สิงห์ดวงกิจจะลืมตัวไม่นึกกลัวซึ่งบาปกรรมแต่อย่างใด เมื่อพอใจกับชายอื่นก็ไม่ตื่นเรื่องกาเมสุมิจฉาจาร พอกลับถึงบ้านเห็นสามีก็ทำทีเป็นดีใจอย่างล้นเหลือ ทำหน้าที่เมียอย่างสมบูรณ์ เมื่อพ่อคุณลงจากบ้านก็นอกใจอีกเช่นเคย อีกทั้งเลยกิจการเรือนทำเป็นเหมือนไม่มีผัว รูปไม่ชั่วแต่ใจทราม เรียกว่างามแต่เพียงกาย ส่วนหัวใจนั้นชั่วช้า เมื่อสามีกลับมากลัวจะถูกตำหนิว่าตนชั่ว จึงพูดกับสามีอย่างตื่นเต้นออกไปว่า เอาตายแล้ว พี่สูไปจะไรมาแต่เหิงเฮาพี่สู ย่าคือบ่ได้ยินข่าวยินข่าวว่าพี่สิกลับมาเนาะ ย่าต้องขอโทษหลายๆ เด้อค่ะพี่สู พี่สูกลับมาตั้งแต่โดนแล้วติค่ะคุณพี่ อ้าว อ้าว ย่าเอ้ย กลับมาคือมาเว้าตื่นเต้น เว้าฟกฟ้าวฟังๆ แท้น้องหล่า อ้ายก็เพิ่งมาหว่างหั่นแหละ คือบ่ได้ยินข่าว ยินข่าวว่าอ้ายสูสิกลับมาจักเทื่อสะดอกอ้ายเอ้ย อ้ายก็เลยมาฟ้าวๆ ว่าติ จั่งซั้นล่ะมาขันติยาเอ้ย อ้ายสู ว่าจั่งใดน้องหล่า อันคันมาเมื่อยๆ ล้าๆ จั่งซี้ แม่นได้กินน้ำเย็นๆ ไปล่ะพี่เอ้ย มาขันติยาบ่ได้อยู่เฮือนอยู่ซาน เพราะว่าพ่อของมาขันติยาป่วยบ่สำบายเด้อ้ายสู เรื่องการพนันทุกประเภท ย่าก็บ่เคยแตะต้องดอกพี่สู เรื่องผู้สอนหลอนไท้ย่าก็บ่เคยเล่นจักเทื่อดอกค่ะพี่สู อ้าว จั่งบ่เว้าไปหลายต่างแท้น้องหล่า อ้ายก็คือยังบ่ทันได้ถามหยังตั๊วล่ะนาง เอาจักล่ะ หามีหมาตัวใดมันคาบมาซอหมู่นั่นล่ะ หมาตัวใดจั่งว่าจั่งซั้น เอาตัวงอกๆ มันนั่งอยู่ใกล้ๆ แถวๆ นี่ล่ะ หามันคาบมาซอ เอาล่ะขันติยาเอ้ย น้องหล่าเมียของพี่ เจ้ามาก็แล้วก็ดีดะน้องหล่า คือพี่ว่าพี่มีเรื่องสิถามจักหน่อยซั้นเด้ เจ้าพอสิตอบพี่ได้บ่ เอา เรื่องอันใดล่ะพี่สู เรื่องสิถามน่ะ ถามมาโลด ตอบได้ทุกอันทุกอย่างนั่นล่ะ ก็ยังว่าเรื่องผู้สอนหลอนไท้ย่าบ่เคยมั่วจักเทื่อดอกค่ะพี่สู เอาเรื่องหมู่นั่นอ้ายบ่มาใส่ใจดอกขันติยาเอ้ย อ้ายมีแนวสิถามซั้นเด้ เอาถามแนวใด คันมันคือจั่งซี้ซั้นเด้ อันอ้ายก็มาบ้าน ย่าก็ว่าเจ้าบ่อยู่บ้าน ว่าเจ้าใช้เงินใช้ทองไปหมด แม่ย่านี่ว่าบ่ได้ใช้เงินนำเจ้าจักบาทพะนะน้องหล่า อ่ะ ปึ๊ด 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 มาเว้าโพดเว้าโพแท้บัดนี้แหละ อ้ายสู ผู้ใดเป็นคนเว้า ผู้ใดเป็นคนว่า แม่ย่านั่นตั๊ว ใช้เงินนำทุกบาททุกสตางค์ ย่าบ่เห็นจักเทื่อ อ้ายสูเอาเงินให้ย่าปึ๊บ ย่าก็ให้ย่าปับเปรียบโลด ย่าบ่เคยใช้นำจักบาทสักสตางค์ดอกค่ะอ้ายสู เว้าจั่งเว้านี่น้องหล่าบ่เห็นเงินนำย่าว่าซั้นเถาะ เอาสิเห็นจั่งใด อ้ายสูลงจากเฮือนไปแล้ว มาขันติยาก็เอาเงินยัดใส่มือย่าปับแปบโลด อยากกินหยังกิน 5 กิน 10 มาขันติยาขอเอาค่อยได้เด้อล่ะค่ะพี่ จั่งใดค่อยสิว่า ย่าบ่ฮู้บ่เห็นเรื่องเงินเรื่องคำบ่ได้ บ่ได้ก็มาเป็นจั่งซี้ ย่าบ่ยอม ย่าบ่ยอมเด็ดขาดเด้อค่ะคุณพี่ โอ้ น้องหล่าบ่ฮู้บ่เห็นนำดอกว่าติ เอาสิฮู้สิเห็นจั่งใด พี่เอาให้มาขันติยาซุบาทซุสตางค์ ได้มาปึ๊บ ย่าก็ให้แม่ย่าปับแปบโลดค่ะคุณพี่ บ่แม่นไปเปิ้นเป๋อผู้บ่าวเฒ่าทางใดติค่ะคุณพี่ นั่น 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 เจ้าหันหน้ามาทางข่อย อีเฒ่าอีโตดี ข่อยว่าแล้วมันแม่นความจริง เฒ่าบ่อยู่สมเฒ่า เฒ่าปากเหม็น เฒ่าปากเน่าเอ้ย เฒ่าโกกโซกเกกเซกเอ้ยเหือ เอาล่ะขันติยาเอ้ย พี่นี่ถามเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆ น้องหล่า อย่าสิฮ้องขึ้นหน้าอายไทบ้านหมู่เพิ่นน้องหล่าเอ้ย เจ้าว่าจั่งใดล่ะแม่ จั่งใดมาหาเว้าไปทั่วไปทีปได้ลูกหล่าเอ้ย อย่าว่าบาปแม่หลายเอ้ยนาง แม่นเจ้าเอาเงินให้แม่แต่ยามใดเดี๋ยวนี้ คันหากแม่ได้แตะต้องเงินแม่แต่น้อย ให้แม่ม้อยมิงม้อนตายถิ่มก็บ่เสียดายเด้อลูกหล่าเอ้ย อาปาด เจ้ามาปากเป๋นกระรอกกระเดียแท้ย่าเอ้ย เงินอ้ายสูเอามาให้ปับแปบ ย่าก็ยัดใส่มือเจ้าซั่นตั๊ว คันว่าไปวัดไปวาว่าซั่น มากินมาทานเกินบ้านเกินเมือง เพิ่นกะดอกกะเดี้ยแท้ ออกหน้าออกตาว่าซั่น ต้องเมียนมัดอัดฮีบ่เป็นติว่าเฮีย ลูกชายเจ้าของแกสิได้เงินแต่ละบาทแต่สตางค์ตั๊ว เจ้าบ่ได้ใช้จั่งใด กะเจ้าน่ะตั๊วเป็นผู้ใช้ทุกบาททุกสตางค์น่ะแม่ย่า มันแม่นความเขาบ่ล่ะแม่ เว้ามารับมาค่ะ มันแม่นนั่นน่ะ มันบ่แม่นดอก สุภาหุเอ้ย ตั้งแต่เขาจ้างเข้าอยู่นี่ก็ใช้บ่เหมิดอยู่เดี๋ยวเนี่ย โอ้ย คันมันบ่แม่นเนี่ย แสดงว่าเงินมันมีขา มันย่างไปเองติ มันเหมิดเองติ เงินแต่บ่มีคนใช้เนี่ย มันสิแม่นติ ไอ้สู เป็นจั่งใดเดี๋ยวนี้ เจ้าเชื่อฟังไผระหว่างเมียกับแม่น่ะ ไอ้สูเอ๋ย อ้ายก็ฟังอยู่นี่ล่ะมา คันที่ย่าน้องลาเมียพี่ คันต่อหน้าต่อตายามไอ้สูอยู่เฮียนอยู่ซานน่ะ ไอ้สูเอ้ย แม่ย่าลาวก็ดีอยู่ดอกอ้าย บัดเจ้าลงเฮียนลงซานไปแล้วว่าติ เป็นจั่งใดน้องล่ะ เอ้า มันสิธรรมดาติแม่เจ้านะอ้ายเอ้ย ไปเฮ็ดหยัง ลาวเฮ็ดหยัง หอบโคตรหอบเสี้ยกันนี่กาฝังไว้แต่หลายปีแล้วก็ขุดมาก้นมาเบิดนั่นตั๊ว ไอ้สูเอ๋ย ปาดโธ่ ลาวเป็น เจ้าเป็นปานนั้นติแม่ ข่อยบ่อยู่นำ เจ้ารังแกเมียข่อยปานนั้นติ โอ้ย จะว่าผู้ใดได้ไปรังแกมันล่ะ เงินข่อยฝากมา เจ้าเอาไปใช้หมดว่าติ เฒ่าห่าเอ้ย ข่อยว่าแล้ว ข่อยว่าแล้ว แต่พอเงินบ่เหลือจักบาท เมียข่อยดีกระดักกระดอ เงินเขาก็บ่ได้ใช้ เขาสิใช้เขาก็ขอเจ้า เจ้าว่าจั่งใด เจ้ายอมรับมา เจ้าสิยอมรับบ่ยอมรับ เฒ่าผีปอบ เงินด่าบ่เป็นอยู่เนี่ย ใส่แม่ยอมรับจั่งใดเด้อ ขี้ขโมยมันสิยอมรับเป็นบ่ล่ะไอ้สู เอา เอาสิ ไอ้สู อันเว้ามาเบิ่งน้องหล่า เว้ามาเบิ่ง เอาฟังมา คันติยาสิเว้าสู่ เออ ฟัง อ้ายสินั่งฟังตื้นๆ นี่ล่ะ อ้ายอยู่เป็นจั่งใดยามมา คันติยาอยู่กับแม่ย่ามันสิเป็นจั่งใด ย่าสิเปิดอกเปิดใจเว้าความจริงสู่เจ้าฟังนะ ไอ้สู เว้ามาน้องหล่า เว้ามา อ้ายฟังอยู่นี่ล่ะ บัดนี้นะ ในตอนนี้ละ ยิ่งแสนเดชทำอาการดอกซึ่งกดโทษต่อดีเนาะพี่น้อง บัดยามเว้าดอกเอ้ยกองนะ เปื้อนนักเลงเนาะดังพวง บ่ศพหนึ่งกะคงสอง แม่ใหญ่เอ้ย อย่าหวังกองสิเสียไปดอกเปล่า มีดอกทั้งสิ้นนะ เรื่องศาสตร์ศิลป์บ่ต้องเว้า เฮาบ่มีอาเรื่องใส่ ซื่อว่ายากับลูกไผ่ดอกเที่ยวใหม่ตั้งแต่กัน หยังกะตามดอกบีบกัน บ่ยอมปล่อยดอกวางปา อาตมาลูกไผ่เป็นตัวโกงสิสวมเล่นนะ อย่าบ่เสียอย่าหวังถอนสิเศร้าจ่าดอกนิ่งเป่า หวังเสียวไอ้ลมตาแล้วจังสิวาง ว่าบ้องใดมันบ่อ้างนะ ว่าบ้องใดมันบ่อ้าง ต้องน้ำเปื้อดอกอาจตัน คันสิเผยว่าเงินทองไฟสั่นเป็นคนใส่ อ้าว ย่านไปดอกความเกี่ยวของผัวตนสิจุดเยีย โทษความผิดที่เกิดมี เอาเต็งข้อเอียเต่ากะเลยเว้าดอกไปเบียงนะ นางจึงว่า เพียสุภาหูเอ้ย เงินอามาแต่ละข้างนะ เมียบ่เสียกะใจตน คนไอ้มันด่าผัวเป็นผู้เก็บดอกไปเมียนนะ พี่ลงเฮียนไปขายข้า เวลาใดมอบให้ยา ส่วนมากคันดอกที่ยา บ่เคยก่อไปจ่ายใส่ดอกบ่เสี่ยวเกินสตางค์นะ คำน้องเผยดอกเอ้ยอ้าง บ่ได้ล้างดอกพังตัวดอกพี่เอ้ย บ่แม่นเมียนี่ยั่วไอ้พี่สร้างมันด่าไทยนะ ยานี่หวังทำลายไผ ย้อนว่าเราบ่พอใจอีนางน้องดอกบางเสีย เจียงอาเรื่องดอกบ่กิงมาปกหัวดอกลูกไปดอกหวังไอ้ดอกพี่สร้างเรื่องการผิดดอกปาดพางนะ พี่นางเอ้ย เรื่องการผิดดอกปาดพางละ กะมีแน่ธรรมดา อย่าบ่ยอมอภัยจันโลด คิดหาแต่ตั้งแกงนะ แสงทุกวันเว้นมื้อ คือกับนางเป็นขี้ไก่ ผัวบ่อยู่ยามใด เมียโลดมีตั้งแต่ก้มได้กินข้าวใบน้ำตา ผู้นี้ปีสูบ่ธรรมดาเด้ ปานนั่นติน้องหล่าเดี๋ยวนี้ อ้ายลงเฮียนไปยามใด มากันสิยาได้กินข้าวใบน้ำตาซุมื้อโลดเด้ โอ้ย กูเลยโตนเมียกูเด้เนาะ พี่สุภาพเอ้ย คิดเบิ่งเอาโลดต่อหน้าละ ระหว่างยาดอกกับเมีย พี่สิเปียดอกทางใด จงบอกมากันเดี๋ยวนี้นะ เมียบ่ดี พี่สิปาติ่มดอกทางจันกะบ่ว่า เรื่องบ่มีถือกล่าวหา จังเพี้ยนกะนี่แล้ว สมควรบ่ให้คิดเอาดอกพี่เอ้ยนะ น้องนี่บ่กันอยากเว้า ตึกหาเรื่องให้เคียงขาด ตัดสินใจดอกเอาเถาะ พี่นั่นคนเจริญพอแฮงแล้วนะ สิกินมันหรือกินแอ่ว สิกินก้อยหรือกินเผือก เลือกเอาเองแล้วแต่อ้าย คันเมียชั่วน้องสิหนี แต่ว่าในเทื่อนี้น้องถืกยานั่นหาเอา เมาว่าเป็นดอกคนเลว เพื่อประสงค์ดอกทั้งหลายนะ รับให้ตายน้อยมวย สาบานหยังน้องบ่ว่าละ รับว่าพาดอกอาการ น้องเอาได้กูสู่ทาง คำที่น้องดอกกล่าวอ้างนะ คำที่น้องดอกกล่าวอ้างละ บ่ปนเรื่องดอกความเท็จ เชิญไปถามจานทองเพชร ผู้แต่งก่อนดอกดูได้ เพื่อนบอกว่า ไผผู้มันนอตัวตม ผัวของตนนั้นปากเน่า คำบ่จริงเพื่อนห้ามเว้า ดอกผิดก็ดอกมุสาดอกพี่เอ้ยนะ หากทางยานั้นน่ะ ยอมรับได้เก็บเงิน น้องบ่มีดอกละงอน สิเพิกถอนดอกคำฟ้องละ เรื่องความกัดหรือความกอง อีกปองดองแล้วแต่พี่ อย่าเล่าแก่ดอกเต็มที อย่าเล่าแก่ดอกเต็มที ยอมสิหลงดอกอยู่บาง นางสิให้รู้อภัย เรื่องเงินทอง คันหากยาว่าน้องใส่ละ น้องสิเถียงกับพ้องตายดอกพี่เอ้ย ไปฟ้องใส่กับไปเลย น้องสิตามไปนำแก่ละ ยังบ่ยังกะสิ ยังบ่ยังกะสินำแตนนะ ยังบ่ยังสินำแต่แบนแต่แต่ปันเขาเขียบ เหยียบฮอดคออีหญ้าเฒ่า ร้องกาเว้าละ ดอกเบิ่งดูแล้วละเด้อละ พี่นางเอ้ย โอ้ โอ้ น้อนั่นแล้วนะ พี่สุภาพหูเอ้ย เงินหามาแต่ละครั้งน้องบ่เสียกะใจตนเด้อพี่เอ้ย คนในมารดาผัวเป็นผู้คนเก็บไปเมียน พี่ลงเงินไปขายค่าเวลาใด มาคันธิยากะมอบให้ยา ส่วนมากคันธิยาบ่เคยขอไปจ่ายใส่ พอเสี้ยวเครื่องสตางค์ดอกค่ะคุณพี่ แม่ของเจ้านั่นล่ะเป็นคนใส่ผู้เดียวน่ะค่ะพี่สุ ญาติบ่เห็นนำจักบาทจักสตางค์ดอกค่ะพี่สุ นั่น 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 ข่อยว่าแล้ว เฒ่าเอ้ย เฒ่าบ่อยู่สมเฒ่า แท้ที่จริงเจ้าแล้วเอาเป็นคนเอาเงินไปใส่แม่ บัดทีนี้เจ้ามาหาเรื่องใส่เมียข่อย นี่ล่ะเนาะเพิ่นว่า แนวคนเฒ่าหูเบาเครียดง่าย เว้ามาใจหาย จะมานั่นล้มนั่นตายแต่ คันบ่ดีปานนี้ แม่นอยู่ไปก็บ่กระดูกพ่อหมอตัวแม่เจ้านั่นนะ นี่ บัดนี้ละ ตุลุยเจ้าผู้ผัวดอกเขา แมวสู่วาสนาน้อ กันของโตพ่อตำต่อยน้อตกดอยนะ เปรียบราคาน้อยหอยละบ่เทียม แสงสุริเยศ ได้เกิดเหตุย้อนลูกไผ่ พ่ออยากไข้ป่วยปี โทษความผิดในครั้งนี้ละ ตั้งกลางคานพยัญชนะแต่ลูกชายน้อที่รัก ละพะละเอียงทางซ้ายนะ แม่นสิเว้าจนวันตาย หรือว่าเว้าจนกระดูกหลอน ละบ่มีทางลูกเสียเสื้อ มันนั่นเข้าทางเมียย่างออกตาออกหน้า บ่ฟังว่าอ้างแม่ตัวเลยละ ถามเพื่อลูกสะใภ้ปน เอามีดจ่อคอหอย ลูกชายน้อของตนละ สิคิดหาทางช่วยละ มันแฮงเอาความสวยมาเต่งซ้ำนะ ติดไปนำทางหน้านาย ละโอ้ยนายเข้าข้างข้างผู้ร้าย บ่มีมุมโจทย์สิตาย สุภาหู ฟังแม่ก่อน อย่าเป่าไห้ ลามาเต็งเอ้ย ลายขาดเสื้อละแม่ เป็นละคนบาดแท้แท้บ่ลายฟังบ่มีแท้คือสร้างความบ่จริง บ่เคยอ้างแนวบ่ดี บ่เคยเกี่ยวทางใดหก แม่บ่เกี่ยวย่านมัวน้ำ ฝากไม้สิตำต้องต้อยเตียน ละแม่รับได้ตลอดสิ้น บ่ว่าแต่ความตายนะ ฝากจิบหงน้องกันจิบหายวอดไว้เก้าแม่ละ เมียเจ้าหาจังแว่เบิ่งนะ ละเกิงเกิงตีนเปิง ละว่าปานนอน้ำ ทั้งแม่บอกหยัง บอกเคยฟังแม่ใส่หยัง นอกคันบ่ได้งานบ้านบ่เบิ่งเหลียว นางน้อสิเบี้ยวหรือบ่เบี้ยว ละแม่บ่ใส่ความห้ามนะ พฤติการที่ผ่านมากะแหงลงในทางเลี้ยว เที่ยวกลางคืนกลับบ้านนาน อีกกลางวันลูก โอ้ย นอบางพอง เว้าเรื่อง เงินเนาะเรื่องทอง แม่บ่เคยเนาะได้ใส่ ยังหาเรื่องว่าแม่เฮานะ ในเนาะเรื่องนี้แล้วแต่ทางกันไปเจ้าละ สิจงเชื่อทางใดแม่เว้าไป ตามความจริง บ่กายให้ลงลมเลียน ลาบเตียนเกียนหูปลงเปิน ให้ฝากเกิน น้องก็ได้อยู่ ลักขณะต่างมีหัว ประตูมีนอนิดเนื้อ ละพงพร้อมผู้แม่จา ละเลืองว่าดินนอกันแล ฝ่าเพิ่นนั้นปากจาเป็นเนิม ละเพิ่นคงเห็น คันดีดอมพร้อมแม่เมื่อทั้งดินฟ้า คิดเอาเองเด้อน้อลูกหลานนะ ละว่าละยอมเสียใจเอ้ย เรื่องเสียหนี้สิเอาเมีย หรือแม่เลี้ยงก็ตามเจ้า แม่บอกเขียนละ เจ้าสิติดนอกกันกินกินเรือ เฮียนตองทางเลือก ตามแต่ใจ คันสิเลือก คันเกิดความถูกต้องนะ เรื่องสิทธิ์นำกันไปฟ้องนะ จากสิบสารลูก น้อแม่บอกว่าสิขอเว้า คันขอจาบอกแก่สารว่าน้อแม่นั้นบ่เคยฮู้เรื่องเงินนะ เว้าไปยืนนอคันแยงยืนถามผู้เพิ่นที่ฟังดู ผู้เพิ่นมีนอหูตาคันคือเฮา เพิ่นได้ฟังจั่งใดบ้างนะ ลูกพวมเถียงนอคันเข้าข้าง ผู้นางเมียยังเต็มที่ จันทองเพชรพองกาเวียง ผู้แต่งก่อนกะงึดงอ เพราะอยากทิ่มควงปากกานะ ละย้อนนอว่าลูกบ่า เขาทางฝ่ายดอกเมียตนเลยสิเสียมารดา บ่ทำฮ้อนกันนี้อายละแม่นี่อายกันดินยานละ ถืกบุตรตา น้อเว้า คู่ละคันละน้อวานเออหน้าต่างอีกประตู เอิดหนทางวันแก่ หลอดข้างห้องว่าเป็นนั่นละนา ลาคำเอิ้น โอ้ย นี่ สุภาพเอ้ย เมียของเจ้านางสิเบี้ยว หรือบ่เบี้ยวแม่บ่ใส่ความหา แต่หากว่าพฤติการณ์ที่เป็นมาหากส่อไปในทางเดียว เที่ยวกลางคืนกะปานนั้น อีกกลางวันกะบางพอง เว้าเรื่องเงินเรื่องทองแม่บ่เคยได้ฮู้ ยังหาเรื่องว่าแม่เอา ละหม้อสองหม้อนี่คือกับแม่กับเมียเจ้า สิเชื่อหม้อใดก็ตามใจเถาะลูกหลา แม่นี่เว้าความจริงอีหลี บ่แม่นแม่นี่ปากเป็นดอกสุภาหูเอ้ย อะปื๊ด แม่นปากเป็นเว้าเป็นมีแค่นี้แหละเนาะแม่ย่าเนาะ นี่ล่ะเนาะ พ่อเพิ่นว่าปากเกี้ยงเว้าเป็น ปากเหม็นเว้าคล่อง กะสิแม่นเจ้านี่ล่ะแม่ย่าเอ้ย แม่นเจ้าบ่เอาหมาตัวใดมาสิเอาไปใส่ ยะจ่าเว้าบ่แม่นแนวกะดอกกะเดี้ยแท้ พี่สุภาหูเอ้ย เจ้าฟังแม่เจ้าเว้าแล้ว เจ้ามีความคิดความอ่านเป็นจั่งใด มาคันธินานี่บ่ยอมเป็นเด็ดขาดเด้อพี่สุ คันมันเป็นจั่งซี้ มาคันธิยาสิหนีเด้อค่ะพี่สุ ไหว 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 บ่ได้น้องล่า เอาล่ะ ทั้งคันธิยาทั้งแม่ เรื่องที่เกิดขึ้นในมื้อนี้ ทางอ้ายบ่ตัดสิน เอาไว้ในภายหลังเบิ่งไปสิเห็นฮู้ มวลหมู่เงินคำแก้วที่หามาในครั้งใหม่ สิให้แม่เก็บเงินไว้ คันลาวใส่กะแม่นจริง เอากาลเวลาพิสูจน์กันโลดอ้ายว่า หรือย่าสิว่าจั่งใดน้องหล่า เว้ามาเบิ่ง จั่งใดก็สิว่าจั่งซั้นกะอ้ายสู เว้าจั่งเว้าว่าจั่งว่า คันแม่ย่าบ่เป็นคนยอมรับว่าเป็นคนใส่เงิน ก็แสดงว่าย่าเป็นคนใส่นะ เอาจั่งซี้หั่นพี่สู ย่าสิยื่นข้อเสนอกับเจ้าสามข้อ ว่าจั่งใดน้องหล่า เจ้าสิเฮ็ดได้บ่ เอาว่ามาเบิ่ง ข้อหนึ่งนั้นให้เจ้าเอายาเบียร์น่ะใส่ป่นให้แม่ย่ากินแล้วให้ลาวตายซะ เจ้าเฮ็ดได้บ่ข้อนี้ เว้าว่าคือเนาะหล่า ผู้ใดสิไปเฮ็ดฆ่าแม่เจ้าของมันก็บาป ก็ติดตกคุกติดตารางตั๊ว เฮ็ดบ่ได้ ก็จั่งซั้นตั๊วเนาะ ผู้ใดสิเป็นบ้าฆ่าแม่เจ้าของ อาซั้นข้อที่สอง ข้อที่สองว่ามา ให้เจ้าไล่แม่เจ้าหนีซะหั่นอ้ายสูเอ้ย เอ้า สิไล่ลาวหนีจั่งใด ลาวก็เฒ่า ลาวก็แก่โดดตาย ใกล้สิตายแล้วล่ะ เฒ่าแล้ว ปล่อยลาวตายเองนั่นล่ะ มันบ่ตายจักเทื่อนี่ เบาหวานขึ้นมื้อละสามรอบพุ้นตั๊ว แก่ไปโรงพยาบาลแก้งคร้อ มันก็บ่ตายจัก เปลี่ยนบ้านเปลี่ยนเมืองเพิ่นจักเทื่อตั๊ว ข้อที่หนึ่งที่สองก็เฮ็ดบ่ได้ โอ้ยหล่าเอ้ย จะสิปานนั้นเถาะ อ้ายว่าค่อยเว้าค่อยจากันเป็นหยัง เดี๋ยวนี้เฮาก็ไทเฮือนเดียวกันตั๊ว คันบ่ได้เอาจั่งซี้ ข้อสุดท้ายข้อตัดสิน อ้าว ข้อใดอีก ข้อที่สามต้องให้แม่ย่านี่เป็นคนยอมรับว่าเป็นคนใส่เงิน ย่าค่อยสิ อังซั้นย่าสิหนีเดี๋ยวนี้ ย่าสิหนีเดี๋ยวนี้เด้อ จั่งซั้นเดี๋ยวนี้ลูกหลา แม่บ่ได้ใส่จักบาท แต่แม่รับจั่งใดเด้อ บ่ได้ใส่จั่งใดแม่ย่าเอ๋ย เงินทุกบาททุกสตางค์ ผัวย่ามาจากเมืองนอก เอาให้ย่าปึ๊บ ย่าก็มอบให้ย่าปั๊บแป๊บโลด ธรรมจาเว้าบ่เป็นแท้ เจ้าน่ะต้องเป็นคนใส่ไปปนเปื้อผู้บ่าวเฒ่าพ่อใหญ่ทายกอยู่ทางใด โอ้ย หนักใจเด้เนาะ เอาจั่งใดน้อนี่น้อแม่เอ้ย บัดนี้นะ คราวนี้จำเป็นแล้ว มากับแม่แอ่วญาติอยู่ไกล จักสิเชื่อทางใด เมื่อสอบถามเบิ่งแล้ว ทั้งสองกำหลดเคียงกันดอกแม่เอ้ยนะ ผู้ตาทิพย์เท่านั้น จั่งสิส่องมองเห็นนะ เฮาผู้สามัญชนบ่อาจดูเห็นฮู้นะ ต้องเอาหูเพิ่งสร้างทั้งสองทางไว้สาก่อน คิงกะราคะกะฮอนนะ ทั้งเป้าไว้คล้องกันนางเอ้ยนะ สิเชื่อเมียตลอดสิ้น หรือสิเสียแม่มารดานะ กะย้านเสียทั้งสองทาง ระหว่างเมียกับแม่นะ จั่งว่าดูราเจ้าทั้งสองฟางท้องฝ่าย มือหนึ่งคว่ำมือหนึ่งหงาย ตีใส่กันอยู่ยังมื้อกะดังเรื่อย อยู่ยังวันนะ เรื่องที่ผ่านมาแล้วนั้นให้คิดว่าฝันไปนะ ไผถูกผิดกะตามไผ มอบให้มันเป็นคนแก้นะ อันกูดีหรือมึงแน่ กูผิดไปหรือมึงถูก กูนั้นถูกมันผัดเอิ้นให้เซาไว้อย่าสิจานะ ถึงต่างฝ่ายต่างท่า สิ่งที่ขาดคือปัญญานะ สารสิทรงยุติธรรม ต้องพึ่งคำพยานอ้างนะ ทั้งสองทาง หรือทางเมียกับทางแม่ ตกลงเป็นผู้แพ้เสมอพร้อมว่าพร่ำเพียงนะ แต่ว่าเรื่องของเรื่องตัวทั้งยาเป็นคนเผยนะ ส่วนจำเลยขันทียาถูกกล่าวหาจึงจะตานนะ ย่อสาบานในตายเมียนอีผีกินทั้งผ้าผ้า ยากะเว้าออกมารับสาบานรอบด้าน คันได้ใส่ว่าจ่ายเงินนะ นี่ละเนาะเพิ่นกล่าวตาอันสาดน้ำใส่ยังกันนะ จึงเปียกปอนทั้งสองทั้งเมื่อยมือทั้งสองกำนะ ลูกไผ่เป็นสีดำ ยากะเลยเป็นมือ ลูกไผ่ปึกยาแป้นปีก แม่ยาเป็นสีกหน้าอ้ำผู้ทั้งไผ่ปันถือเปื้อนนะ เมื่อต่างฝ่ายต่างเปื้อเปื้อน ต้องซักฟอกด้วยพระองค์นะ เพื่อประสงค์ให้ผ่องใส บ่ปล่อยไหลทั้งสองทางนะ บ่ได้สังทั้งฝ่ายยากับลูกไผ่เสียไว้อยู่ทุกทางนะ เมียก็บ่ให้ห่างทั้งคุณแม่ให้เศร้าเครื่องนะ ถึงให้เถียงกันไปก็บ่มีวันจบสิ้นนะ ศาลตัดสินให้เขานี่เสมอกันไผกับยา ให้ฮักกันที่เคยมา ยาอย่าเถียงลูกสะใภ้ ไฟสิไหม้คือข้างดอกเมียเอ้ยนะ คันเถียงกันได้สร้างหรือมามีงัวควายนะ อีกครอบครัวนั้นสดใส บ่ว่าหยังพอดีนะ แต่นี้ไปเงินคำแก้วผู้เก็บกำมอบให้ยา ทำหน้าที่ให้รักษา บางทีไผอยากได้ให้ขอเฒ่าแม่ยาตนนังเอ้ยนะ ยามบ่อยู่ห้ามซอกคนเอาเรื่องเก่าขึ้นมาจานะ มันสิพาให้ผิดกัน ทำครอบครัวให้หมองมัวนะ เข้าใจตัวทั้งสองกำ แต่ละทางที่ฉันกล่าว บ่อยากเว้าไปยาว หวังว่ายากับลูกไผ่คงจำได้นะ ใส่ใจสั่นดอกนางนะ หันนางเอ้ย โอ้ โอ้ โอ้ย น้อ โอ้ย ลูกหล่าเอ้ย แม่นี่ยอมรับบ่ได้ แนวว่าแม่บ่แม่นคนผิด แม่นสิจับไปติดคุก แม่ก็ยอมบ่มีได้ ให้แล้วไปแม่ก็แล้ว แต่ให้ยอมว่าแม่เอา บ่ยอมได้เพราะไง ลูกไผ่ใส่แท้ๆ สิยอมให้ได้จังใดล่ะลูกหล่า คิดเบิ่งแน่เป็นหยังสุภาพเอ้ย ตายแล้ว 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 พี่สุ จั่งใดก็สิว่าจั่งซั่น เจ้าได้ยินแม่เจ้าเว้าบ่ ไอ้สุ ได้ยินอยู่น้องหล่า จั่งใดลาวค่อยว่าจั่งซั่น จั่งซั่นแม่ก็ยอมรับว่าแม่เป็นคนเอาไป แต่ว่าอีลูกไผ่มันใส่แทนแม่ ก็ส่ำยาเป็นคนใส่คือเก่า จั่งคันว่าจั่งซั่นน่ะ ไอ้สุ แม่เอ้ย เจ้าก็ยอมรับเอาโลดเป็นหยังแม่ ยอมรับว่าเจ้าของใส่มันสิตายติแม่ มันบ่พอล้มพอตายดอก ยอมรับว่าใส่เงินนั่นน่ะ มันก็บ่พอตายดอก แต่แม่หังบ่สามารถสิรับได้ ย้อนว่าแม่บ่ได้ใส่อีหลี เอา ถ้าเจ้าบ่ยอมรับ เมียข่อยก็สิหนี เจ้าบ่ตุ้ยตนข่อยติ เรียกตนข่อยผู้เป็นกลางนี่เป็นหยัง แม่มันปวดหัวพอตายแล้ว เจ้าบ่ สิหนีอีหลีนั่นแหล้ว นั่นน่ะ เมียข่อยสิหนีน่ะ ดอกคำเอ้ย แม่นสิฆ่าให้ตาย แม่ก็ยอมหมดเมียน ให้ยอมแม่บ่ ยังว่าแม่บ่ได้ใส่อีหลีเดี๋ยวนี้ เอา เจ้าอย่าให้ข่อยใจฮ้ายเด้อแม่ เจ้าสิยอมรับบ่ยอมรับ อย่าให้ข่อยใจฮ้ายไปกว่านี้ ยอมรับซะว่าเจ้าได้เอานั่นได้ใส่นั่นน่ะ บ่ล่ะ ก็ยังว่าบ่ได้ใส่ เอา สร้างเว้าบ่ฮู้ภาษาคนแท้บัดทีเนี่ย เจ้าบ่เห็นใจข่อยได้เป็นหยังนี่เดี๋ยวเนี่ย ก็ยอมรับว่าเจ้าได้ใส่มันก็แล้วไปตั๋ว คันเจ้าบ่ได้ใส่เมียข่อยสิหนี เจ้าสิเฮ็ดจั่งใด หนี ไปโลด หนีอีหลีนั่นล่ะ อ้ายสูเอ้ย คันมันเป็นจั่งซี้ สองเราต้องจากกัน ด้วยเหตุผลสำคัญ จั่งใดยายก็สิหนีอีหลี คันย่าบ่เป็นคนยอมรับว่าได้ใช้เงินน่ะ อ้ายสู นั่นน่ะ เมียข่อยสิหนีบ่ได้เด้ เจ้าต้องยอมรับแม่ รับโลด บ่ได้เอาก็รับโลด เป็นหยัง อย่าโตนข่อยเด้ เป็นหยังเนี่ย เจ้าบ่รัก บ่ฮักลูกติเจ้าเนี่ย บ้านพ่อบ้านอัน พ่อแม่บ้านเขาคือยอมรับนี่โลด เป็นหยังอยู่เนี่ย พี่สุภาหูเอ๋ย ถ้าหากยาก ถ้าหากว่าแม่ของอ้ายบ่ยอมรับความเป็นจริง น้องบ่ยอมเออออห่อหมกดอกน้ำใด คืนอยู่ไปกับย่าเฒ่าต้องผิดกันตลอดชาติ ขอประกาศให้อ้ายอู้ ตนน้องนี่ต้องแยกทางอยู่ผู้ละก้ำผู้ละฝ่าย มาคันธิยาบ่อยู่ดอก คันมันเป็นจั่งซี้ มาคันธิยาสิกลับคืนเมือบ้านเขา มาคันธิยาไปแม่มันเดี๋ยวนี้ล่ะ ภาษาเอาผัวซื่อๆ เอาใส่ใหม่ก็ได้ตัว ห้วย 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 บ่ได้น้องละ เดี๋ยวก่อน เดี๋ยวก่อนน้องละ คันธิยาเมียพี่ บ่ต้องหนีดอกเจ้า พี่สิเว้าเอ่ยจ๋าเองดอก ว่าจั่งใดแม่ แม่นหยัง เนี่ยนั่งกบกู้ซุย เจ้าสิยอมรับบ่ยอมรับอยู่เนี่ย อ้าว ก็ยังว่าแม่บ่ได้ใช้ลูกหลาน บ่ได้ใช้เจ้าก็ต้องรับ เอ้า ภาคบังคับ โอ้ย แต่นายเนาะยาย รับไปมันแล้วนะ บ่แล้วเมียข่อยสิหนีเนี่ย เอา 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 เออ ยังสั้นก็แล้วเด้เนี่ย เจ้าว่าจั่งสั้นแม่สิรับแก้รำคาญดอกติคันว่าเงินทองทั้งหมดนั่นแม่นี่เป็นคนใช้ แม่ได้ใช้อีหลีนั่นล่ะ แต่เมียของเจ้าน่ะใช้แทนแม่ ว่าจั่งใดก็ ย่า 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 อันเว้าใหม่เบิ่งก่อนน่ะ เจ้าเว้ากับลูกชายเจ้าว่าจั่งใดก็ ว่าหนึ่งหั้นเว้าแกล้งๆ ขาวๆ เบิ่งก่อนน่ะ ก็ว่าแม่นี่ล่ะใช้ ใช้อีหลีนั่นล่ะ แต่ว่าเมียของเจ้านั่นใช้แทนแม่ ตาย ตายแล้วพี่สู คันจั่งสั้นก็สวายาเป็นคนใช้คือเก่านั่นตัวยาบ่ยอม ยาบ่ยอมเป็นเด็ดขาดเด้อพี่สู คันมาเป็นจั่งซี้ยาสิหนีอย่างเดียวยาบ่อยู่ดอกพี่สู ว้าย หนีบ่ได้ หนีบ่ได้ อันแม่จะเว้าแต่คำแรกมันสิตายสิติแม่ ยังมาต่อคำสองเฮ็ดหยังอีก เอามันคักๆ โลดนั่นอ้าย อันน่ะแม่ได้ใช้ผู้เดียวอีหลีนั่นแหละ เออ จั่งสั้นได้ไหม แม่จะบ่ได้ใช้จักบาท เออ นั่นล่ะ พอใจไปบัดนี้ เห็นบ่บัดนี้ไอ้สูเอ๋ย ขี้ขโมยที่สุดมันก็ถืกตำรวจจับได้ซั่นตั๊วไอ้สูเอ๋ย ในที่สุดย่าก็ยอมรับว่าย่าเป็นคนเอาไปใช้แล้วล่ะไอ้สูเอ๋ย คันมันเป็นจั่งซี้แล้ว เรื่องนี้ก็ให้มันแล้วกันไปซะ แต่ว่าต่อไปข้างหน้านั้น ไอ้สูสิเอาจั่งใด ผู้ใดสิเป็นคนจับเมี้ยนเงินคำกำแก้ว สิเปลี่ยนมือถือบ่ซั่นเด้อเดี๋ยวนี้ ไอ้สู ผู้ใดสิเป็นคนเมี้ยนเงินคำกำแก้ว ไอ้สูสิว่าจั่งใด ต่อไปเว้าเบิ่งก่อนนะไอ้สู เอาละคันธิยาเอ้ย กะทั้งแม่คือกัน เรื่องมันเรียบร้อย ก็ให้มันยุติลงซะเด้อบัดทีเนี่ย เรื่องผ่านมาแล้วก็ให้ลืมมันหมดซะ ทั้งคันธิยาทั้งแม่ ให้มันเรียบร้อยไป ให้ปองดองกัน เพราะว่าอีกบ่โดน 7 วัน อ้ายสิไกลเมืองบ้าน คงไปนั่นเต็มที่หนีไปอยู่ต่างประเทศ เหตุความจริงฮู้แล้ว คราวหน้าอย่าสิทำ ทั้งแม่ทั้งคันธิยาก็ได้ เรื่องเงินนั่นน่ะ ให้แม่ลาวเป็นคนเก็บนั่นละ ถ้าลายาอยากใช้ ยาก็ขอแม่ลาว เพื่อเป็นการพิสูจน์ว่าลาวสิได้ใช้อีหลีบ่ หรือลาวตั๋วซั่นเด้ยา โอ้ คันพี่ว่าจั่งซั้น เมียก็เฮ็ดนำทำตามเบิดนั่นล่ะ อ้ายสู เอาจั่งใดก็เอา คืออ้ายเว้า คืออ้ายว่านั่นล่ะ อ้ายสู บ่มีปัญหาดอกเรื่องแม่ย่า มาคันธิยาสิเบิ่งลาวเอาดอก เจ้าบ่ต้องเป็นห่วงเด้อค่ะ อ้ายสู ฟ้าวไปฟ้าวมา หาเงินหาคำมาหลายๆ ยาสิผลาญให้มันเกลี้ยงพุ้นล่ะค่ะ อ้ายสู เอา แม่นหยังเกลี้ยงเกลี้ยงน้องหล่า แม่นหยัง เว้าใหม่ก่อนน่ะ เอา ย่าบอกว่าจั่งซี้ คันไปแล้วฟ้าวต่าวคืนมา คันกลับมาแล้วอย่าลืมซื้อบักส้มเกลี้ยงมาฝากย่าแหน่เด้อค่ะพี่ ซั่นดอกค่ะพี่สู อ๋อ อยากกินบักส้มเกลี้ยง จ้า โอ้ย มันบ่ยากน้องหล่าเอ้ย กลับมาแล้ว อ้ายสิฝากสิต้อน ซื้อติดไม้ติดมือ อยากได้หยังก็บอกตั๊ว มันบ่ยากได้หลายกว่าบักส้มเกลี้ยงพุ้นน้องหล่าเอ้ย มันบ่ยากดอก แม่ก็คือกันเด้อแม่เด้อ เบิ่งลูกเบิ่งเต้า ผมสิไปอยู่ต่างประเทศ ไปทำงาน เงินทองผมก็สิส่งมาให้คือเก่านั่นล่ะแม่ ทางแม่นี่บ่ต้องห่วงแม่ดอกสุภาพหูเอ้ย ตนแม่นี่ทุกสิ่งอย่างบ่เป็นหยัง เรื่องบ่จริงแม่ยังรับบาปแทนคนได้ ลูกสิไปขายค้าทางไกลประเทศต่าง หรือทำงานรับจ้างกับนายหน้าแล้วแต่ใจ เงินทุกบาททุกสตางค์แม่สิบ่ให้บินหอยเลยล่ะ สุภาพหูเอ้ย เชื่อแม่โลด ครับแม่ บัดนี้ เป็นปางแขนเห็มเงินปากห่าง บ่ได้เป็นพ่ออ้างเพียงไก่น้องแต่ละเขานะ เว้นบ่กอกก็บ่ราเอาพี่ไปเพื่ออนาคตนะ หยุดกำลังแรงงานก็เพื่อเมียอยู่ทางบ้านนะ เกิดเป็นคนต้องใจสู้ สองมือบ่เสียซื่อ หากอ่อนข้อบ่แข็งมือ ว่าคนเฮาบ่สู้ศัตรูเขา ว่ายามอีนะ ขอเตือนบอกน้องพี่ให้ฮู้ที่ของความหมายนะ บ่ทันตายอย่าไปถอย ให้คอยเพียรยามสู้นะ แม้ศัตรูสิมาหล่นบ่หลงกลได้โดยง่าย โดยเฉพาะลูกผู้ชายยากปานใดก็ให้สู้ อย่าคาตั้งว่าแต่ศีลนะ อย่าเป็นคนคิดกิน ให้ฮู้หินต้องตึกนะ แนวหากินไปทางนึก เพิ่นกะจาว่าคนคร้านนะ งานบ่ไปใจบ่สู้ โตบ่ดูโทษแต่โชคนะ เสือกะหกนะปล่อยว่าสิ้นน้อยโทษแต่ดวงดินน้องนะ กลายเป็นคนคิดบ่กว้างเพ้อปวงสับสนนะ ชีวิตคนคือหยังอ่านบ่ถึงกกเอานะ จำเป็นเด้อละที่นี่ ก่อนนี้เมียออกจากถิ่น อย่าอ่านเมียแพงทำนอก ลูกมารดาแก้วเฮ็ดนอกทางนะ เมื่อคำนางได้เอ่ยอ้าง ทำให้เกิดความสงสัยนะ แม่ของเฮาก็คือดี จักเรื่องจริงจังใดแท้นะ ครั้งนี้ล่ะก็คงแจ้งยามกลับมาจากต่างที่ ผัวเป็นแห่งที่คาบมา กาตัวใดสิคาบนี้ รับรองฮู้ในเทื่อนี้มารดาแก้วหรือว่าเมียนะ ต้องฮู้ไข่ฮู้เนื้อ หาเกลือกายกลายเป็นนอนนะ ผู้แต่งก่อนชื่อทองเพชรได้แต่งมาแต่เพียงยองนะ ขอไปฝนดวงผ้าหาเงินตาเบิ่งจักเทื่อ สิได้ฟันคอเมียหรือฟันคอแม่เลี้ยง บ่ทันแจ้งกล่าวจะเลยนะ เห็นเมียนั่งยิ้มเปยเปยคือเย้ยยอดในบางทีนะ หรือนั่งดีใจน้ำอย่างใดบ่ทันฮู้นะ ตูลูเอ้ยเจ้าผู้ผัวดอกว่าพี่ขอลาจากน้องอูนนะ จำใจจิตจากแม่คุณแต่ละเขาแต่ละครั้งให้นั่งตั้งว่าเที่ยงสานนะ อ้ายจากน้องเทื่อนี้นั้นบ่แม่นจากไปตายนะ ชายใดๆมาจากอย่าสิไปเผยยิ้มนะ หัวบ่ดีให้ตีริม หาวบ่ดีเอาน้ำเพีย ประตูปิดบ่แน่นให้นางน้องว่าใส่ลายนะ เจ้าผู้ผัวดอกไม้พี่ไก่อุ่นแต่เพียงกายนะ ส่วนว่าหัวใจชายนี้บ่มียำอ้างนะ หัวเสาว่างแต่เพียงนี้หลายเดือนปีให้คอยพี่ ความใดดี ความใดดี พี่ได้บอกน้องแล้วให้คอยอายนะ อย่าเปลี่ยนใจสั้นดอกนานะ พะนางเอ้ย โอ้ย น้อมนะ มาคันติยาเอ้ยน้องหล่า พี่ชายไปในครั้งนี้บ่แม่นจากไปตาย ชายใดๆมาจาอย่าสิไปเผยยิ้ม หัวบ่ดีให้ใส่ริม หาวบ่ดีเอาน้ำเพียดเด้อนางเด้อ ประตูปิดบ่แน่นให้นางน้องไว้ใส่ไล่เด้อน้องหล่าเด้อ เมื่อนายสุภาหุสั่งเสียภรรยาของตนแล้ว จึงออกเดินทางไปทำงานต่างประเทศ เพื่อขายหยาดเหงื่อแรงงานสืบต่อไปก็มี ณ กาละครั้งนั้นเอง นี่ เป็นจั่งใดล่ะพี่น้อง ผู้คอยนั่งฟังละอาดที่อ่อแอนอนางอาจจะร้อนในหนาแน่นนะ จั่งว่าในตอนนี้ฝ่ายความแค้นลุกเป็นเพลิงอีกเทื่อหนึ่ง เสียทางนอลมเบิ่งอียายเฒ่าให้ป่วยใจ ถ้าเบิ่งเดชลูกไผสิร้ายกาจหรือไม่แม่ยายเอ้ย อีกบ่โดนกะคงเอ็นแม่นผู้ใดสิหลังแย่ ไผเด้นอสิเป็นคนแพ้ ลงหลายจมตึกดมยอ ขอรับรองว่าต้องพ้อดอกดามก็บ่อนแสดง เดี๋ยวนี้พวมเป็นแห้งละ แม่ยายเอ้ย เดี๋ยวนี้ผัวผู้เป็นแห้ง พวมไปกาบดอกเงินตรากะสิเอาไปใส่เบิ่งไปเซ็นบาลา โอ้ สวรรค์ประทานให้ผัวหนีไปเอ้ย โพดข่อยสวงละ อ้าว เรื่องทั้งปวงที่ผ่านแล้วมันยังแป้วอยู่บ่ไหว ตกกระเทินเป็นดาวร้ายให้คนนายถึงที่สุด สิมาหยุดดอกแผนการดอกเกิ่งทางนอหรือใด เกิดเป็นไฟจะต้องอ่อน เกิดเป็นไฟจะต้องอ่อนนะ เกิดเป็นน้ำต้องแหลม เกิดเป็นฟ้าจะต้องผ่า แม้แต่เกิดนอเป็นหมา มันยังอ่อนดอกเฮาอ่องดอกดามเรื่องดอกแห้งหมา ระวังท่อเหล็กกาสิถืกหะด้วยหินสากาสิค่อยจอบสิไก่อ่างดอกอ่างอ่างนะ อึ้งบักอย่างอียายใบ เงินเก็บเสียงเมียนไว้หม่องใดสิน้ำแย่งมันเบิดกูสู่อย่างละ แม่ยายเอ้ย มันสิเอาไว้ใส่สิน้ำไปหาสู่หม่องเพื่อมันได้มาใส่ดอกแด่เอานะ เบื้องแรกนี้สิขอดอกเกยเว้า ขอเว้ายาดอกโดยดี อาเฮามีดอกการหวังจั่งสิลงดอกไล่บ้านนะ เมื่อหมอธรรมเจอผีเขา ต้องหาทางให้เกตลาบ ต้องปราบยาให้แพ้ดอกเข็นแค่ดอกให้เตีย เว้าให้ฟังเพียงส่ำนี้ ทำหน้าที่ดอกเลยละ ต้องหาทางเอาชนะจนให้เป็นดอกแชมเปี้ยนนะ ว่าแล้วเผยคำเอื้อนไขว่าจะเว้ากับยา เงินผัวจันดอกหามายา บอกวันเสียงเมียนกลัวย่านดอกหมู่โจร หาเทื่อพวกนักปล้นมาญาติแย่งเอาเงินหนีแม่ย่าเอ้ย ตาบ่ดีดอกคือยาย เฮ็ดจั่งใดสิไปพ้นนะ หาเทื่อโจรดอกมันปล้นให้ฉันกำสิหนีกลัว ซื่อว่าเงินนอกของผัวเมีย ต้องเป็นดอกผู้เมียนจั่งติกต้องดอกฮีตของนะ ผัวที่ดีเขายกย่อง เมียมิงทั้งสรรเสริญ เงินคำยังดอกทั้งเหมิด มอบให้เมียเป็นคนเมียนนะ ในครัวเฮือนต้องมอบให้ผู้นางเมียเป็นคนใหญ่ สิทธิยามีอยู่ใสจั่งสิเก็บดอกหอบเมียนเอาไว้แต่ผู้เดียว เงินคืองูนอกกอดเกี่ยว คนแก่ๆ อย่าไปถือแม่ย่าเอ้ยนะ ฮีบเฝ้าไล่วางมือ ยกมาให้นางไพ คันขอดียาบ่ให้นะ ต้องจงใจฉันต้องญาติเกินบังอาจว่ายาเด้อ ระวังโทษละ ฉันสิเตละดอกยองขอแล้วละยา เท่ายาเอ้ย เอียน้อ ผัวลงเฮียนไป โอ้ย มาขัตติยาจั่งแม่นสบายอกสบายใจละยายเอ้ย เดี๋ยวนี้นั่นเปลี่ยนคนถือเงิน แม่ย่าเป็นคนถือ แม่ใหญ่เอ้ย ข้อยละอุกคับแค้นสิใช้แต่ละบาทแต่ละสตางค์ก็ขอแม่ย่า ผู้ใดเขาก็ว่าข้อยเป็นคุณนายซาอุ หมู่พวกก็หลาย แม่ใหญ่เอ้ย ขาไพร่ขายฮอลโลก็แม่นข้อยนี่ตั๊ว อยากซื้อทองเส้นใหญ่ๆ มาใส่ก็บ่ได้ เพราะว่าเงินอยู่นำแม่ย่า บ้า มื้อนี้จั่งใดก็ตามแต่ สิไปขอเงินนำแม่ย่าเบิ่งก่อนนะ คันขอดีๆ ลาวบ่ให้ก็สิเต้นย่องคอลาวคักๆ ล่ะแม่ใหญ่ มื้อนี้สิเว้าอ่อนเว้าหวานกับแม่ย่าเบิ่งก่อนนะ ย่า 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 แม่ย่าจ๋า มันเป็นต่างๆ มันกินยาลืมเขย่าขวดแต่นาง เอา เจ้าเป็นจั่งใด คือนั่งเศร้านั่งเหงาแท้ สนุกเด้แม่ย่า เจ้าคิดฮอดอ้ายสุติแล้วเนี่ยแม่ย่า เออ ก็สิคิดฮอดแน่นั่นล่ะ เอา แม่นเจ้ากินข้าวกินปลาแซ่บบ่ซุมื้อซุวันเดี๋ยวนี้แม่ย่า ก็ไคแน่อยู่ เอา อยู่นั่งอันนี้มาแปลกๆ เนาะยาย เอา คันก็เป็นห่วงเจ้านี่ล่ะ ก่อนอ้ายสุลงเฮียนเจ้าบ่ได้ยินติ อ้ายสุก็ยังบอกว่า ย่าเอ้ย เบิ่งแม่เด้อ ส่วนอ้ายสิไปหาเงินหาทอง ก็ว่าจั่งซั้นตั๊ว ย่าก็เฮ็ดนำทำตามจั่งอ้ายสุบอกนั่นตั๊ว เป็นจั่งใดกินข้าวกินปลาแล้วแม่ย่า บ่คิดอยากข้าวบ่ายบักขามหวานแน่ติแม่ย่า บักขามหวานมาแต่ไสเด้อ เอา ก็อยู่ตลาดพุ้นตั๊ว บักขามเพชรบูรณ์มันหวานหวานคือหยังนี่ตั๊วแม่ย่า ซื้อมาแม่นละนาง ก็ว่าสิไปซื้อนั่นล่ะ แต่ว่า อันใดอีก อันมันขาด ขาดอันใด อันบ่มีงอ ฮะ บ่มีงอ แม่นหยัง ก็บ่มีเงินนั่นล่ะแม่ย่า ย่าก็เลยว่าจั่งซี้ซั้นดอก ย่าก็อยากให้แม่ย่ากินข้าวแซ่บนอนหลับเนาะแม่ย่าเอ้ย ว่าสิไปซื้อบักขามหวานอยู่ตลาดแก้งคร้อนี่เด้แม่ย่าเอ้ย ว่าสิมาเอาเงินนำแม่ย่านี่ไปซื้อจักโล 2 โลซั้นดอก มันบ่แพงดอกแม่ย่า โลละเท่าไหร่ครับ โลละ 24,000 ฮะ โลละ 24,000 บักขามหวานเพชรบูรณ์คัดพิเศษ มีแต่ฝักใหญ่ๆ เด้แม่ย่า ขายโลหนึ่งซื้อได้สวนหนึ่งพุ้นตั๊วนั่น มาโพด เอา ย่าก็เว้าหยอกเจ้าเล่นไปซั้นล่ะแม่ย่าเอ้ย มันก็โล 30 40 แค่นั้นล่ะ ย่าก็เลยว่าจั่งซี้ดอกแม่ย่าเอ้ย ขึ้นมามื้อนี้มาพบหน้าพบตา มาเว้ามาจากับแม่ย่า เห็นแม่ย่าเศร้าๆ หงอยๆ จั่งซี้ คิดฮอดลูกชายจั่งซี้ อยู่กับย่าน่ะแม่นเจ้าเครียดเจ้าขมอันใดบ่ เจ้ามีความสุขบ่ อยู่กับย่าน่ะ เจ้าเป็นจั่งใดแน่ เว้าอาการให้ย่าฟังมึงก็ล่ะแม่ย่า บ่ขมอันใดดอกนาง อยู่ซื่อๆ เนี่ย เออ อยู่ซื่อๆ นี่ล่ะ มาเว้าให้ข้อยคิดยากแท้แม่ใหญ่บัดนี้นี่ เครียดก็บ่เครียด ซังก็บ่ซัง ฮักก็บ่ฮักพะนะ มาซะเว้าซังว่าแต่แม่ย่า เอา คันว่าจั่งซั้นก็ดีคือกันนั่นล่ะย่าเอ้ย ให้ย่าถามแน่ย่า ถามอันใดเด้อ อ้ายสุไปก็หลายฟ้าหลายปีแล้ว จั่งซี้เงินคำกำแก้วที่อ้ายสุฝากมาไว้น่ะ มันเก็บไว้ได้หลายส่ำใดแล้วย่า โอ้ ก็ได้หลายเติบหนึ่งล่ะนะ อันเติบน่ะเติบส่ำใด เติบส่ำใด ก็สิบ่ได้เป็นห่ออยู่ติ อันห่อน่ะห่อน้อยห่อใหญ่ มันมีราคาจักบาทจักสตางค์ ย่าอยากฮู้ซั้นดอกแม่ โอ้ย ก็บ่พอได้อยู่ติ 2-3 แสนอยู่ติ 2-3 แสน อะ ปึ๊บ ปานนั้นติแม่ย่าเอ้ย สมเจ้าเก็บมีมัดเฮี้ยนเมี้ยนเอาไว้อีหลีเนาะย่าเนาะ ย่าก็เลยว่าจั่งซี้ดอกย่า คันเงินคำกำแก้วมันหลายจั่งซั้นย่าเอ้ย ห่าเทื่อนักเลงมาปล้น ญาติแย่งดอกเงินหนี ตาบ่ดีคือยาย เฮ็ดจั่งใดสิไปพ้น ห่าเทื่อโจรมันปล้นให้ฉันกำสิดีกว่า ซื่อว่าเงินของผัวเมียต้องเป็นผู้เมี้ยนจั่งตอง ถืกฮีตคองซะเด้ ย่าว่าสิมาเอาเงินนำย่านี่เป็นคนเก็บคนเมี้ยน ห่าโจรมาปล้นเจ้าสิเฮ็ดจั่งใดแม่ย่า เงินบ่แม่นน้อยๆ จั่งเฒ่าๆ โถ ๆ ห่าเทื่อโจรมาปล้น จ้า มันบ่กล้ามาปล้นดอก ย้านแต่โจรอยู่เฮือนนี่ล่ะวะ เอา โจรอยู่ไสอยู่เฮือนจั่งใดข้อยสิว่าจั่งซั้น เว้าจั่งเว้าว่าจั่งว่า มันหมายความว่าจั่งใดแม่ย่าเอ้ย เงินน่ะก็ส่ำงูเด้แม่ย่าเอ้ย คันเมี้ยนบ่ดีมันสิตอดคอเจ้าตายพุ้นแหละ เอามาไว้เป็นหยัง ผัวเป็นคนหามา มาขัตติยาก็ต้องเป็นคนเก็บคนเมี้ยนนั่นตั๊ว มันค่อยสิถืกฮีตถืกคอง แม่ย่าเจ้าสิมาเก็บเมี้ยนมัดอัดฮีไว้เฮ็ดหยัง ตัวยายว่ามันจะออกลายแล้ว มันมาแปลกๆ ข้อยว่า นี่ บัดนี้ละ ผลส่วน การนอกการทับคอหนูนั่นกะเอิ้นแห้ว เหีแป้วบาดคันเป็นแผล เย็นแม่นลมขมคันเป็นยางกะตาเอิ้น บ่คือตังละการที่เข้าดงมุงมัวมืด หัวนัวด้วยเมฆหมอกยามมื้อออก คันไปพ้นกะยังฮู้ว่าที่ไป ได้ยินคำลูกสะใภ้ก้อยกล่าวเป็นปัญหา กันนี่มายายจ่อยเมื่อยมโนนอเอาละมา คันที่ยาเอ้ย เอ้ย เจ้าเอาหยังมาเว้าละ แม่นไผสอนเอ้ย นอบอกสั่งละผัวเจ้าวาง คันแผนผังหรือโครงการไว้จังซี่ มาสิกล้ายึดคืน เอาเมี้ยนไว้ไส เอาเสี่ยงไว้ไส บอกมาสิไปเอา สิมาเสี่ยงไว้หยังเงินผัวเขาน่ะ นางอย่าคิดตื่นตื่น เลื่อนคำสั่งสามีก่อนเขาหวังดี คืออนาคตจังได้ลงลายเขียนให้ยาเป็นคนเมียน อย่ามาเวียนลูกหลานละ ยามเวลาผัวบ่อยู่ ละแม่ละว่าเงินสิเป็น คืองูยาบ่เคยสิย้อนย่านนักเลงโจรพวกหมู่โจร ละนางเอ้ย ยาย่านแต่ลูกไพร่ปล้นเท่านั้นละอีนางเอ้ย ละเพราะยาเคยเห็นประจักษ์มาด้วยตาเจ้าของแล้ว ย้อนนางนั้นแล้ว ว่าเงินมาสร้างก่อ มันบ่ให้มื้อนี้ดอก ก็สิเต้นย่องคอมันภาษายาซื่อๆ นี่ยายเอ้ย แต่ข้าวเถื่อก่อนมันจังเกี่ยงขอนหล่อนบ่เหลือข้าง ละพ่อเฟื่องจนมีเรื่องให้ยาพาย ละก่อนที่ผัวเจ้าสิย้ายไปต่างถิ่นลงเฮือนนี้ ละว่าเจ้าดีคือบ่จ่าบอกผัวให้เขาฮู้ เอ่ยพาพี่ให้ผัวฮู้ว่าเงินทองสิเมียนนี้ บาดเวลาสามีนี้ จังสิคิดรอบคนมันเป็นฮ้ายกว่าโจร ละตั้งแต่เขาอยู่คือบ่บอก คันว่าเจ้าของดีคักนั่น คือบ่ว่านางสิเก็บสิเมียนเอาดอก คือบ่ว่า เอา ผู้ใดสิไปเว้า ผู้ใดสิไปว่า ผัวลงเฮียนแล้วมา คันธยาสิเป็นแนวใดก็ได้ต่อยา เจ้าเอาเมียนไว้ใส เสียงไว้ใส ไปเอามา เขาลงเฮือนไปแล้ว สิมาเว้าแนวใหม่เนี่ย มันเป็นฮ้ายกว่าโจรมาปล้นพุ้นตั๊วเดี๋ยว อาสิให้หรือบ่ให้ บ่ให้ก็เต้นขี่คอเจ้าเดี๋ยวนี้เด้อยาเอ้ย นางเอ้ย นี่บ่แม่นแต่เพียงปล้นละ มันเป็นญาติข้ามือ ถึงว่าโตมีสิทธิ์ยาบ่เถียงให้เสียเท่า แต่ว่าทางผัวเจ้าละ เขาพอใจให้กับยา อันสามีภรรยาเมียเป็นใหญ่ยานั้นฮู้บ่จำต้องแนะทางละ ความที่ผัวเจ้าอ้าง เปรียบคำสั่งของศาลทั้งเป็นการลองใจ ผู้แม่ตนกะปานนั้น บัดนี้นางสิมาคันกำใส่มือคือลูกไก่ละแม่นสิบีบกะคงตายแม่นสิขายเนาะกะได้ สมควรบ่ให้เกียรติเอา หาเทื่อผัวคันของเจ้ากลับเต้าขึ้นมาละ เขาบ่เห็นเงิน คือคนแย่ สิให้มีแต่ยามแพ้ละ กะเต็มที แม่ย่านี่แฮ่งขับมากะนอกกันขับหนีผู้รับโทษแม่นนกเขา ขอเจ้าอย่ากระทำละ ย่านี่เคยเนาะเจ็บช้ำ ขอไปใส่ธรรมดาละ เห็นละบ่นางว่าจันทร์ทองเพชร มอบให้กวงอย่าเป็นอ้าย ถึงจังใดย่าขอไหว้ละ อย่าฆ่าตายลูกสา ขอไปใส่ธรรมดาเทื่อละเล็ก น้องเทื่อละน้อย กะไข่บางแม่บ่เที่ยงละ หันน้อให้แม่นี่เกิดเรื่องอีกเทื่อหนึ่ง ลูกชายตีให้แม่ตาย สร้างดีดี แม่นี่อายชาวบ้าน เจ้าพวกบัวใบหวาน ยังให้แม่ทรมาน ย้อนลูกชายอีกเทื่อละ อย่าให้แม่นอกกัน ว่าเฮ็ดเสียละให้แม่นอ เฮ็ดตกเหียหรือว่าถืกแย่ง ปล้นขโมยเขาลักหนีละ สิเอาคอของแม่นี่ให้ลูกแม่ฟันสับนะ ถึงสิจับแม่ติดคุก แม่บ่เคยสิย้อนย่าน เจ้าสิผ่านเงินที่เมินละ ความผิดมีมอบให้ย่า แม่ก็ได้ต่อทอนางหลับแม่นี่เอ้ยน้อได้คันทอมาแลอีกตอนเขียนบ่ดีดน้ำ อย่ากระทำ อย่ากระทำนะ ละอย่ามาเวียนทอลูกหลาบางเวลา ผัวบ่อยู่ ละแม่นว่าเงินสิเป็นละงู แม่บ่เคยย่ำยานละนางลำละ อย่ากระทำดอกนา ว่านา ลูกหลามาคันเทยาเอ้ย อย่ามาเวียนเถาะลูกหลายามเวลาผัวบ่อยู่ แม่นว่าเงินสิคืองูเด้อลูกหลาเอ้ย แม่นว่าเงินสิคืองูนี่แม่บ่เคยย่อนย่านนักเลงโจรหมู่โจร ย่าย่านแต่ลูกไพร่ปล้นเท่านั้นล่ะนางเอ้ย เพราะว่าย่าเคยประจักษ์เห็นมาด้วยลูกตาเจ้าของแล้ว อย่าเฮ็ดบาปเฮ็ดเวรย่าเถาะลูกหลาเอ้ย เอ้า จั่งใดก็สิว่ามาเฮ็ดบาปเฮ็ดเวรจั่งซั้นแม่ย่าเอ้ย เจ้ากะเฒ่าพอแฮงแล้วตั๊ว ย้อนว่ามาคันธยานี่หวังดีนำเจ้าซั้นตั๊ว หาโจรมาญาติแย่งเอาไป เจ้าสิว่าจั่งใด เจ้าเฒ่าพอแฮงแล้วตั๊ว หลงหน้าหลงหลังหาบางเทื่อ เมี้ยนไว้บ่ดีหาโจรมาญาติเอา เจ้าสิเฮ็ดจั่งใดแม่ย่าเอ้ย เบิ่ง อย่าเอาเถาะลูกหลา อย่าเอาเถาะ อย่าญาติแม่ไปเถาะคำ เอ้า บ่ญาติจั่งใด เจ้าเอาไปไว้ไสแม่ย่าเอ้ย ปะโธ่ เจ้าสิเว้าว่าจั่งซี้บ่ได้ดอกแม่ย่า เจ้าเว้าว่าเจ้าสิเป็นคนเก็บคนเมี้ยนอยู่คือเก่า ว่าเถาะสิบ่ให้มาคันธยาซั้นติแม่ย่า โอ้ย อย่าเอาเถาะลูกหลาเอ้ย อย่าให้แม่ได้ทุกข์ทรมานย้อนลูกชายเถาะลูกหลา อย่าเอาไปเถาะลูกหลาเอ้ย อาจั่งเว้าแต่แม่ย่าเอ้ย อนาคตข้างหน้าไผสิส่องเล็งเห็น เหม็นให้มันเหม็นอยู่กับเมียโลดเป็นหยัง เจ้าจั่งสิมาเป็นก้างขวางแต่แม่ย่า เอาไว้ใส่ เอามาเดี๋ยวนี้เด้อ คันบ่มาเต้นย่องคอมันเดี๋ยวนี้เด้อ เงินผัวมาคันธิยาเป็นคนเอามา มาคันธิยาก็ต้องมีสิทธิ์เมี้ยน แม่ย่าเป็นเพียงย่าซื่อๆ สิมีสิทธิ์อยู่ไส เอามาเดี๋ยวนี้ เอาเสียงไว้ใส่ มายากเอาละบัดนี้ เมื่อแม่กันทิมาถูกสุนิสาเฉกหน้าและเส้นด้าย จึงไม่วายที่จะยอมทำตาม มอบให้นางเป็นผู้เก็บเงินตามที่นางขอ อยู่ต่อมานายสุภาหุก็ส่งเงินจากต่างประเทศกับหัวหน้ามาให้ นางก็มาแย่งเอาไปใช้อีกจนหมด ผู้เป็นย่าก็ได้แต่เศร้ารันทดกลัวลูกชายกลับมาจะเอาเรื่องตนก็มีนากาละครั้งนั้น บัดนี้นะ ขอเชิญชวนพวกพี่น้องผู้คอยนั่งดูแผ่นผางนะ ฟังเบิ่งนายสุภาหุสิกล่าวแจ้งแถลงเสียงนะ 2-3 ปีแต่ไกลบ้านมาทำงานขายยาเนื้อ หาเงินทองเพื่อลูกเมียกับคุณแม่ ผู้ที่บังเกิดเกล้าถึงเพลียล้ากะคอยทูลนะ อนาคตของลูกน้อยผู้เกิดใหม่คงสดใสนะ สิ้นเดือนมาส่งเงินไปฝากกับเจ้านาย ฝากให้แม่ตนเป็นคนไว้นะ นับประมาณเอาได้เป็นเงินไทยตั้งแสนกว่า เมื่อได้ข่าวกับนายหัว เรื่องแม่ย่ากับลูกใภ้เลยสิไข้ป่วยใจโยมเอ้ยนะ จักสิเป็นย้อนลูกใภ้หรือย้อนย่ายังกังขานะ คันเงินตราถูกเผาผลาญจะต้องลงลายเจงนะ ความคืนเข่งแต่คราวนี้บ่เหลือหยังข้างถุงไทย คันสิฮ้องฮ่ำไห้อยากอายเพื่อนหมู่ฝูงโยมเอ้ยนะ ชีวิตเอ้ย จั่งแม่นยุงพอปานบุ้งน้ำว่ายนะ ยายเอ้ยยาย หากแม่ละแม่ผลาญเงินทอง อีกเทื่อนี้คงสิขายแม่ตายนะ ถึงสิเป็นบาปพาอ้ายก็ตามสร้างจนใจลายนะ บ่อภัยหยังเลยสิปาดคอปานลิงลืมนะ ฆ่าด้วยมือเจ้าของนี่ติดตารางก็ตามสร้าง ผู้หนึ่งหาจนหมดอย่าง ผู้หนึ่งผ่านจนว่าเกลี้ยง บ่ควรเลี้ยงไว้ต่อไปดอกแม่เอ้ยนะ หรือว่านางลูกสะใภ้เป็นคนจ่ายเงินคำนะ ผมสิทำแนวใด คิดบ่เห็นประเด็นแก้นะ เพราะคงเป็นไปบ่ได้ เพราะเงินคำอยู่กับแม่ โทษต้องตกอยู่กับผู้แก่ เพราะเฮาเว้าก่อนสิมานะ ในตอนนี้ต้องสิจับเอาสายฟ้าไปฟาดพามารดาตนนะ สืบหาความจริงจั่งได้งูขึ้นโคงนะ ตกลงใจกลับคืนบ้านไปจัดการให้รู้แน่ เมียกะเมีย เมียกะเมีย ควรผู้ใดยองผู้นั้นนะ ทั้งคันว่ายองคนนะ เว้าให้ฟังย่อๆ ขอให้ต่อตามตินะ ไผสิเป็นคนผิดอีกบ่นั้นสิเห็นแจ้งนะ ปงเอวังทั้งแห่งผู้แสวงออกคาบเหยื่อ กาโตใดเอาไปเลี้ยง แมงวันเขียวสิบอกได้ บ่นอนสามนะ หากสิเนื้อสันดอกนานะ ศรัทธาเอ้ย โอ้ โอ้ โอ้ย เนาะ เมื่อนายสุภาหุได้ทราบข่าวว่าทางบ้านเกิดความยุ่งเหยิง จะละเลยไปไม่กลับไปก็ไม่สบายใจ จึงรีบหนีกลับบ้านตน ออกถามหาฝูงชนเพื่อเป็นพยานหลักฐาน ไว้ผูกมัดหวังกำจัดผู้เป็นกาลีก็มี ณ กาละครั้งนั้นแล สามากันทิยา ใฝ่ว่ามากันทิยาเมากามาจนลืมตัว ชอบแต่งตัวเหมือนคุณนาย สมสู่ชายไม่เลือกหน้า ผลาญเงินตราไปวันๆ การพนันถืกเหล้ายา สิงวิญญาณแทบลงแดง เมื่อรู้แจ้งว่าเงินไม่หลอเหลือ จึงจะไปขอกับแม่ผัว ไม่เกรงกลัวแต่อย่างใด อันนี้ไซร้ก็เช่นกัน กลับด้นดั้นถึงบ้านตน จะแจ้งเหตุผลให้แม่ย่าฟังว่า แม่ใหญ่เอ้ย นับตั้งแต่เอาเงินนำแม่ย่า 300,000 แม่ใหญ่ ไปเล่นไฮโลได้สองมื้อยายเอ้ย เกลี้ยงออดหลอด บัดนี้เฮ็ดจั่งใด เหลียวซ้ายเหลียวขวาว่าสิหมาน มันก็บ่หมาน มันซวยแท้เนาะมื้อนี้เนาะ บ้า เฮ็ดจั่งใดบัดนี้นี่ บ่ได้ ต้องกลับไปหาเงินหาทองนำแม่ย่าอีกก่อนนะ จักบาทก่อนแม่ใหญ่เอ้ย คันมันเป็นจั่งซี้แล้วก็สิไปซื่อๆ ข้อยก็บ่กล้าไปถามเอาอีกยาย สิแวะแม่มันร้านค้า เอาจักเป๊กสองเป๊กให้มันหน้าด้านหน้ามึนจักบาทก่อนนะ กินเมาแอะเมาแอนแล้วจั่งซี้ว่า ย่างมาฮอดเฮือนฮอดซานแล้ว มามีซีอ่อนซ้อนกระดอกกระเดี้ย แต่เนาะมันอยู่บ่เนาะ อีเฒ่าๆ อยู่เฮือนอยู่ซานบ่เนาะแม่ย่านี่เนาะ ย่า ย่า มันอยู่เฮือนอยู่ซาน มีหมาเฝ้าเฮือนบ่ก็เดี๋ยวนี้ หือ เอ้า อ้าว แม่นหยัง โอ้ย โอ้ย แม่นหยัง แม่นหยังฮะนี่ แม่นหยังคือมาจั่งซั่นฮะนี่ เอา เมา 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 อ้าว เป็นหยังคือไปเมามาจั่งซั่นเดี๋ยวนี้ เอา ก็กินเหล้า แต่มันซั่งสิเมา ซั่งสิเว้าสิว่าแท้ แม่นหยังล่ะ แม่นฮ้องโหวกเหวกโวยวาย อ้าว เจ้าอยู่ไสเดี๋ยวนี้ย่า เอาน้องแน่ยาย เอาน้องแน่ เอาน้องขึ้นเฮือนแน่ยาย ยายเอ้ย ยาย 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 เอา โอ้ย วินละ เอา เสาเฮือนตัวไหนมาหมุน แม่นหยังจั่งเป็นจั่งซั่นฮะนี่ ฮะนี่ โอ้ย ตาย ตาย เสาเฮือนตัวไหนมาหมุนล้วนขวัญล้วนขวัญจั่งซั่นบัดนี้เนี่ย ย่า แม่นหยังเดี๋ยวนี้ลูกหลา เป็นหยังคือเป็น จั่งซั่น แม่นเจ้าเฮ็ดอีหยังเดี๋ยวนี้ย่า โอ้ บ่เฮ็ดอีหยังล่ะ ก็เฮ็ดแนวอยู่แนวกินนี่ล่ะ เดี๋ยวนี้นั่นเงินนั่นยังเท่าใด เอามา เอามา เอาเงินมาเบิ่งก่อนน่ะย่าเอ้ย มันเหลือเท่าใด เงินอีหยังเดี๋ยวนี้ เงินที่ผัวยาส่งมาให้เจ้าเก็บเมี้ยนมันเหลือไว้ส่ำใด เอามาให้ย่าเดี๋ยวนี้ย่าเอ้ย เจ้าเอาเก็บเอาเมี้ยนไว้ไสย่า เอาเงินมา เอาเงินมา จั่งใดคือว่าจั่งซั่นลูกหลาเอ้ย ย่าคือมอบให้นางหมดแล้ว เกิดเป็นมื้อเป็นเว็นมาคือถามหาแต่เงินตาปานย่าพิมพ์เป็นแท้ มันบ่มีดอกลูกหลา จั่งใด เงินคำกำแก้วบ่แม่นน้อยๆ เจ้าเป็นคนเก็บคนเมี้ยน บ่มีจะต้องหา บ่มากจะต้องขอ บ่มีอยู่ไสก็ไปยืมพี่ยืมน้องมาให้มา คันสิยาไปแก้มือจักบาทเบิ่งก่อนนะ หมู่เขาขาดขาเร็วๆ เอา ไปยืมจั่งใดเดี๋ยวนี้ลูกหลา จั่งใดจั่งสั่งหาว่าแต่เสียแม่ไปยืมผู้ใด ยืมไผก็ยืมแต่ให้มา คันสิยาได้ไปแก้มือก็พอแฮงแล้ว ไปเอามา เจ้าจะสิมาเว้านำลีนำไรอยู่นี่ เต้นยองคอมจักบาทเด้อนี่เด้อ นี่ บัดนี้ละ อ่อนซ้อนเด้ อ่อนซ้อนตั้งแต่ไข้ ให้ผู้เป็นเอ้ย ได้แต่ป่วยอ่อนซ้อนคัน อ่อนซ้อนบวย โอ้ยเนาะ ได้ตากคันแต่น้ำละเป็นข่อยผู้หิวละ อ่อนซ้อนเด้อยู่เทิงกกเนาะ คันเอิ้นหิว ปิวลงมา เอิ้นหมากนุ่นยัดใส่บังคอหล่อ คนพัดเอิ้นว่าปุยละ ละพลัน เที่ยวทางเดียวกันต่างกะคน ดินกำอันเงินคำหญ้ากำแน่นเนินละ นางขันแก่ให้แบมือแยงยื้อเอานอบไปใจละบ่สนา บ่สะอาดนายต่อให้ขายขันหมื่นสร้างแถมให้กะบ่พอละ แม่นี่เฮ็ดนอ โตขันลูกหลอนสะใภ้มิงพอแฮงละ ว่าสิแข่งกันใจเก็บโลดบ่มีทั้งปวงละ เจ้านั้นทูลนำเตือนพอปานกันนึก กับนอแลดหาผู้แพทย์ใส่เจ้า ในทางตื้อแล่นบ่ทัน ถึงว่าตื้อเท่านั้นที่ของโลกโลกาม เฮ็ดให้จนปัญญา แม่ผัวคันเหลือหายเงินตั้งหลาย แม่นอไผล่ะ มาเอาไปให้ถามก่อนเจ้านั่นละโตตอน ยอดนักผ่านนอกันแท้แท้ใจเลี้ยวบ่เที่ยงสารละ ให้ย่าถามแหน่ลูกหลาน เงินหลายๆ บางหันแม่นผู้ใดเอาไปลูกหลาน เดี๋ยว เอา สิมาถามเฮ็ดหยัง เงินเอาไปมันก็ใช้เบิดไปแฮงแล้ว เอามาใหม่ หาใหม่มา ขันติยาใหม่เดี๋ยวนี้ย่าเอ้ย อย่าให้มาขันติยาใจฮ้ายไปกว่านี้เด้อย่าเอ้ย เอ้ย ถ้าหากอึดอยากนั้นเอาจับจ่ายกับพ่อทูลจากนางคนไปยังละสำทีลงน้ำละ แม่นี่เตือนกันหรือห้ามละ พลาดทางนางปวดขี้ขมือนะ บอกว่าเงินบ่มี ยังบังคับให้แม่หายืมบ้านเพิ่น เว้าเพื่อนไปยืมบ้านเพิ่นมาละ เศร้าสานางน้อย่าบ่กล้า เพราะหน้าย่าบ่เป็นเฮียนละอยากอาย เดียนละคันแดนดอน อีกมัวเดียนละยังยาละ ยืมเข้ามา เอาเป็นหนี้ละ เรื่องเวลา ยามเขามาขับไล่ เจ้าเงินจากใส่ ใส่ต้นทุนดอกเบี้ย ถือเขาฟ้องแฮงเสียอายละ คันให้ย่าไปยืมมา ยามเขามาทวงสิต้องใส่ต้นใส่ดอก ให้เขาไปฟ้องศาล มันแฮงสิอยากอายเขาเด้อลูกหลาน สิไปอายเฮ็ดหยังย่าเอ้ย ลูกชายเจ้าไปหาเงินหมานกระดอกกระเดี้ยตัว ไป ไป ไปหามาให้ย่า เดี๋ยวนี้เจ้าจะเว้านำลีนำไหล หมู่เขาสิคล้องคอยตาโดนเดี๋ยวนี้ นางเอ้ย หายสานาง คันอยากหาย เชิญด่าย่าให้สะสม เหยียบให้จมธรณี ข่มเหงให้เต็มที่ละ ด่าอีผี ด่าน้อยบ้า อีตาฟางเอ้ย น้อหัวงอก อีผีหลอกเปรตเป่า หรือผีเฒ่าปอบดำละ ด่าให้ย่าน้อ คันเจ็บซ้ำละ เชิญเจ้าด่าจนถึงท้อง เสียหาเงินทอง เงินยอดถวายไผ ย่านี่ไปบ่มีใด โปรดเห็นใจ น้อย่า ได้ดอกลูกหลา เหลือตนยา จะให้แม่ไปก่อนนะ เอา บ่ไปบ่ได้ จะสิมาเว้ายากนำนี่นำไหลกะดอกกะเดี้ยแต่แม่ย่าเอ๋ย ลานางเอ๋ย แม่นี่ถืกเจ้าแท้ โกนผมหลอกออกว่าเกี่ยงปันหมาเหี้ยนขาดผลนะ โอ้กหลายเด้ ยามลูกคันมิ่งต้นหวนตาวขึ้นมานะ ถามเรื่องราวคันเงินตามบ่เศษเหลือพอเพียงนะ เอิดหางทางเที่ยงละ ได้ทางเดียว คือถืกยอง ละฟังฟังที่คันเงินทอง แม่บ่เคยได้ใส่ต้องโดนเบาล้อหลอม นี่ละน้องเพิ่นว่าฟันไปกินมะขามป้อมละ มะขามป้อมคันไปให้ข้างขอมางละคันกะบ่ได้เอ็ดนางเอ๋ย นางกะบ่ได้นาง ย่างเอาดูกนอกแขนคอคันอ้วน ตนใดสิพ้นคุกตารางละ คันที่ยากเอ๋ย ทางยางให้เอ๋ยยางนะ เป็นลายห่าง เงินทองอย่าจองกำจองเวร แม่ผัวนอปานนี้ แม่บ่มีนอเหลือข้างละ เหลือเพียงข้างกับเหงือกเนา ไปยืมไผกะซ้ำเว้าอันแนวเฒ่าเหงือกบวม ลากคำเอ้ยแม่ นี่บ่กล้าไปดอกนางเอ้ย คนสิทวงละเนียนถ้าเพื่อนท่านขวัญ เจ้าสิสร้างส่ำใด เสียดาน้อแม่ จังใดกะเชิญเลย ลูกหลานอย่าจำต้องละ ให้จองกำดอกนา ลูกคำ แน่นอ ลูกหลาเอ้ย เศร้านางเอ้ย ย่าบ่กล้า เพราะหน้าย่าบ่เป็นหิน อยากอายดิน อยากอายคนอีกหมู่ดินนางย่า ยืมเขามาต้องเป็นหนี้ ถึงเวลาถืกเขาไล่ เสียเงินจากไส ใส่ต้นทุนดอกเบี้ย ถืกเขาฟ้องแฮงเสียอายเด้อลูกหลาเอ้ย แม่บ่มีปัญญาไปหาไปยืมมาให้เจ้าดอกนางเอ้ย อาจจะได้ก็สิว่าจังซั่น บ่มีปัญญาบ่ได้ดอกแม่ย่าเอ้ย เบิ่งแน่ติ เบิ่งหัวเจ้าแน่ เป็นหยังผมมันงอกสุดเส้นพอแฮงแล้วตัว เงินส่ำนี้สิบ่มีปัญญาไปหามาบ่ได้ดอก ต้องไปเดี๋ยวนี้ บ่ไปบ่ได้ให้ไปเด้อ คันบ่ไปเต้นคาบคอมันเดี๋ยวนี้เด้อแม่ย่า ซื่อๆ นี่เด้อ โอ้ย แม่บ่กล้าไปดอกนางเอ้ย ยืมพี่ก็เป็นหนี้พี่ ยืมน้องก็เป็นหนี้น้อง เงินตั้ง 5,000 แต่แม่ไปเอานำผู้ใดล่ะลูกหลา ไปเอานำไผก็บ่ได้ว่า ขอให้แต่ได้เงินมาก็พอแฮงแล้ว ไปเอามา เจ้าอย่าเว้านำลีนำไหลอยู่นี่ คันบ่ไปตายอย่างเดียวเด้อย่าเด้อ เว้าสิบังคับให้แม่เป็นเงินเป็นทองพุ้นติลูกหลา เดี๋ยวนี้ โพดแต่มันสิบังคับนั่นแหล้ว ไปเอาหามาให้มันได้ ให้มันเป็นเงินเป็นทองเดี๋ยวนี้เด้อ เถาะลูกหลาเอ้ย ให้แม่ขัดซะเถาะนางเอ้ย ขัด จังใดจังสิกล้าว่าให้แม่ขัดแต่เถาะนางเอ้ย คันผู้ใดขัดผู้นั้นมันก็ตายแค่นั้นแหละ เจ้าอยากเห็นหน้าลูกชายเจ้าอีกบ่ นี่ฟ้าวไปเอามาเด้อ เจ้าจะเว้านำลีนำไหลอยู่นี่เด้อย่าเอ๋ย อ้าว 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 แม่นเป็นหยังกันน้อ ไทเฮือนนี่ มาฮอดเฮือนฮอดซาน ได้ยินแต่เสียงด่ากันจงเจงจงเจงอยู่แท้น้อ แม่นเป็นหยังน้อ ลามาคันธียาเมียพี่ แม่นเป็นหยังกันน้อ จั่งมาขึ้นเสียงใส่แม่ย่าแฮงแท้ แม่นมีเรื่องหยังกันน้อน้องลา ย่า ย่า แม่นเสียงไผล่ะฮิเนี่ย คือคุ้นๆ เสียงไผล่ะ เสียงไผ อะบักใดอีก ก็ยังว่าบอกให้ถ่าอยู่อุ้มไผ่พุ้น มึงมาหยังยามนี้ ไปถ่าอยู่พุ้น อยู่พุ้น ได้เงินแล้วสิไปดอก เอ้า ว่าบักใดจั่งซั่น มันมีหลายบักปานนั้นติ กะบักเดียวนี่ล่ะ บักเดียวนี่ล่ะ ผัวเจ้านี่ล่ะ แม่นอีหลี ผู้ใดล่ะยาย เอ้า กะผัวเจ้านั่นเด้ อ่ะ ลูกชายเจ้าติย่า อ่ะ ภิกษุติ เอามาคือว่า บักใด บักใดจั่งซั่น อ้าว ตายแล้ว ตายแล้ว มาตั้งแต่ยามเหิง ภิกษุ เจ้าก็บ่ปากบ่ไอจักหน่อย เอ้ย เจ้าบ่ปากบ่ไอให้ย่าฮู้แน่จักหน่อย เจ้ามาตั้งแต่เหิงล่ะ ภิกษุ ป๊าด สมาหวานใส่ซะไว้แท้บัดทีเนี่ย อ้ายมาวังหันละน้องลา บ่แม่นได้ โอ้ ความจริงบ่เหลือได้ยินหมดแล้วล่ะ ว่าสิถามอยู่ว่าได้ยินหยังไปเสด็จภิกษุเอ้ย อันที่เจ้าได้ยินไปวังหนึ่งหัน อาจสิมีการเข้าใจผิดก็เป็นไปได้เด้อค่ะภิกษุ ก็จั่งว่านี่ละน้องลา ว่าจั่งใดแม่ ปาดโธ่ หมายความว่าที่ข้อยบอกข้อยเว้าเนี่ย เจ้าบ่เคยฟังข้อยแม่นหรือบ่แม่ แม่นเจ้านี่เฒ่าซื่อๆ ตัวเนี่ย เจ้าว่อนตายอีกแล้วบ่แม่ เจ้าเป็นหยังคือบ่ฟังข้อยจักหน่อยแน่ ว่าจั่งใดอีเฒ่าหัวดำ อ้าว ภิกษุ จั่งใดก็สิว่าจั่งซั่น อีเฒ่าหัวดำจั่งซั่น เฒ่าก็ต้องเฒ่าหัวหงอกก็ต้อง ภิกษุเอ้ย ย่าสิเว้าสู่ฟังเด้อ สิ่งที่เจ้าได้ยินวังหนึ่งหัน ภิกษุเอ้ย ที่ย่าเว้าแข็ง ข้อเป็นห่วงดอกเงินทอง จักย่าลาวเอาไปใส่บ่เศษเหลือดอกพอข้าง นางถามดู อยากฮู้ว่าเงินสิเสียหรือสูญเปล่า เลยบังคับให้ย่าเฒ่าเอาเงินนั่นดอกกล่าวมา ย่าย้านเงินเสียสนอกภิกษุ แม่ย่าเจ้าว่าเอาเงินไปใส่ เอาไปปนเปื้อผู้บ่าวเฒ่าทางใดก็บ่ฮู้จักดอกภิกษุ เอา คันจั่งซั่นแม่นพี่เว้าผิดซั่นตัว วังหันเป็นซั่นติ เอาก็ด่าผิดคนนั่นตัว เจ้าเว้าผิดซ้ำอีเฒ่า มันต้องว่าเฒ่าหัวหงอก เฒ่าหัวขาว จั่งใดก็สิว่าเฒ่าหัวดำจั่งซั่นภิกษุ โอ้ย คันจั่งซั่นพี่ก็ด่าผิดซะละน้องลาเอ้ย ว่าจั่งใดแม่ ว่าจั่งใด เงยหน้าขึ้นมาเว้ากับข้อยเบิ่งกันน่ะ จะเอาเงินไปไส ไปฝากไผ เอาไปใช้ทางใด บอกข้อยมา สุภาเอ้ย ลูกหลาน เรื่องเงินทองเจ้าฝากไว้ นั่นแหละส่งมาไพรุ่นลูกไพคุณเป็นต้นผาน บ่เสียดหยังพ่อเฟืองดอกลูกหลาน นางว่านางมีสิทธิ์ใช้ เพราะผัวนางออกควรเคลียร์ อ้างสิทธิ์ความเป็นเมียแม่เลยเถียงบ่ขึ้น ยอมเอาให้คู่สตางค์สั้นๆ ละลูกหลาน อะ ปะโถ ปะโถ สิมาหาเรื่องติแม่ย่าเอ๋ย สังจ๋าเว้าบ่แม่นแนวกะดอกกะเดี้ยแท้ เงินทุกบาททุกสตางค์แม่ย่าเป็นคนเก็บคนเมี้ยนเป็นคนใช้อยู่ผู้เดียวซั่นตั๊ว คันว่าไปวัดไปวาว่าซั่น ออกหน้าออกตาตั๊ว คันว่าอาจารย์ยศประกาศขึ้นแนวใดว่าซั่น ที่นี่ที่นี่หน้าก้อนหมู่พุ้นตั๊ว ออกหน่อยก็บ่ออกตั๊ว ย้านแต่บ่ได้หน้าได้ตาตั๊ว แทนที่สิเมี้ยนมัดอัดนี่ เจ้าไปวัดไปวาแต่ละมื้อแต่ละวันเบิดก็บ่แม่นน้อยๆ อย่าบ่ปากอย่าบ่เว้าซื่อๆ เด้อแม่ย่าเอ๋ย เงินไปใส่รายงานลูกชายเจ้าซะเดี๋ยวนี้ อย่าจ๋าเว้าว่าไผเป็นคนใช้ เจ้าเป็นคนเฮ็ด มันหายไปทางไหน บอกภิกษุมาเดี๋ยวนี้เลย เว้าต่อหน้ายา เว้าต่อหน้าลูกชายเจ้าเดี๋ยวนี้ เสียยาโลดกับภิกษุ ว่าจั่งใดแม่ว่ามา เมื่อนั้นยายชราเฒ่า เจ้าของเป็นคนเมี้ยนผู้เดียวยังสิหาเลี้ยงใส่ผู้อื่น เอ้ย อีเฒ่ากินจิก อีเฒ่าจอกจอก อีเฒ่าปอกสามกะตาเอ้ย ลูกแสงเอื้อใจเดียว เคยกินน้ำอยู่แอง เลยเนาะได้กินน้ำบวกคุณโพดบุญกินมินตาย คันดาพอแต่ชาติหลังนอ คันพุ้นติมันนำใส่สวงกรรม ละมาชาตินี้ละจั่งถืกลูกกันเหยียบย่ำ ละลูกเตือนย้ำขอหอย บ่มียากลงลอย เสือแม่ตนพ่อกัง ละยามแม่เว้าให้ฟัง ลูกโลดหนีเนาะแต่หาย อยากตายเด้อ สิ้นซากสุภาหูเอ้ย ซ้ำว่าปากแม่นี่ บ่กินก่อนตอนเกลือ ลาคำเอ้ย จั่งแม่นอกเนาะกะเดีย ลูกบ่เชื่อมารดาตน ละหยาดน้ำตานอง มันสมพอฮ้าย ข้อยจั่งฮ้ายตัวแม่ ข้อยหาเงินมาเมื่อยส่ำใด ไปทำงานส่งมาให้หมู่เจ้านั่นน่ะ เอาคักๆ โลดไอ้สู คือบ่พากันเก็บกันเมี้ยน สองแก้ม นับแต่ว่าเส้นนางแหมนะ ถืกลูกชายกับเมียพากันย่างกันจูดจี ละบุญของแม่ โอดบ่มีได้ ลูกชายเพียงแผกบ้านพ่อ บ้านหวานว่าต่างสวน ละว่าโอนโห เจ้าผู้เนื้ออ่อนอ้วน คำหวานม่วนไปใส่เบิด คำม่วนๆ เขาก็เว้านำเมียเขานั่น แต่ภาษาแม่ซื่อๆ สิเว้าเมียนำมันม่วนกะดอกกะเดี้ย แต่เฒ่าก็แฮงเอาตัว มีแต่คำขมบ่ สมเสริมคันเติมตังนะ เริ่มแต่น้องแม่นี่ขอกล่าวเล่าเรื่องนะ ความเป็นจริงบ่เพิ่มใส่ เรื่องเป็นมามีแบบใดแม่สิเว้า คันคนบ่เสริมปันดอกแต่งเติม ข้าเริ่มแต่เจ้านอกบ้านมอบเงินตา แม่นี่ถือกำใส่มือบ่พอข่าว ลูกไผเถียงไปฟ้องศาล เถียงกับนางสามเถียงไม่ละ ขอนต่อ อยู่กลางทุ่ง ลาคำเอ้ย ขมบ่หาปลาบ่ลงต ไว้แต่ส่วนนางนั้นเอาไป ทางใดแน่ แม่บ่ฮู้คันแท้ๆ ยินแต่คนแซวเอียงว่านางนั้นคบชาย ไผกะฮู้ คันโนทั้งไข่ข้าวสะพาด ดังปานผู้ซ้ำคุณนายซาอุที่เฮ็ดกันโนเดียวนี้ เจ้าจากไป 3 ปี นางนี้กลับมานอนบ้านได้อย่างดีเดือนละเทื่อ หาถามดูคันบ่เชื่อ ทางผู้ฟังเพิ่นกะทานอีกชาวบ้านเพิ่นกะเห็น ถามผู้ใดก็ถามโลด เขาก็สิว่านำกันกับหญ้าเบิดนั่นตั่ว เพิ่นแห่งเหลือเงินหมดแล้ว กลับมาโอ้ยหนอเตือละ บางคับเอาน้ำแม่ให้ไปหา ยืมหนี้สินมาเต็งของ แม่ว่ายอมถืกหาย แม่ขอไหว้ปานใด นางกะหายพร้อมทั้งผัวลูก กะอัดลองคิดดู เทื่อหนึ่งแล้วบ่แล้วที่หาเรื่องให้แม่มองละ นางนั้นเฮ็ดบ่ถูกต้องละ ตามฐานะภรรยากายเป็นกาคันโตดำลาไปเกณฑ์เนาะจนเกลี้ยงนะ เจ้าสิฟังมารดาเลี้ยง หรือฟังเมียน้อแล้วแต่ เขาก็สิฟังเมียพุ้นตั่ว ภาษาแม่ซื่อๆ เขาสิฟังหยัง และแม่นี่เว้าแล้วบ่เชื่อแม่ สิเทกันเทกทิ่มมารดาเจ้ากะซ้ำมา ลูกเสียว่าคันแม่บ้ากะเชิญว่าตามเขตแต่ทางหูเผาผิด แม่นอีน้องนางไพ สิพอใจกะเซินเลี้ยงละ ดูนางไป โอ้ย แม่บ่ว่า อันโจราภริยา ลูกสิเลี้ยงไปถ้าปนกะตามแท้ แต่ใจสุภาหู คันบ่เชื่อถามผู้ฟังเบิ่งกันได้ละ สิมีไผน้อคันเว้าพร้อมทางนางหรือว่าบ่ เรื่องขอร้องให้เพิ่นเออ ทานเพิ่นออก นางจังสิได้ฮู้คันเห็นแท้ ว่าเรื่องจริงดอกนา มันเป็นจั่งซั้นล่ะลูกคำเอ๋ย ล่ะสุภาหู คันบ่เชื่อก็ไปถามคนฟังเพิ่นลองเบิ่งลูกหลา ล่ะถามเพิ่นเบิ่งก็ได้ดอก สิมีไผเว้าพร้อมทางนางหรือว่าบ่ ขอร้องเพิ่นให้รับรองบ้าง สิทราบดีตั๊วลูกหลาเอ๋ย เอ้ย จั่งซะเว้าซังว่าแต่ย่าเอ๋ย ย้านเจ้าของตายเลยสิอาศัยเพิ่นพร้อมว่าแหม ถามเบิ่งเถาะแหม ไผสิพร้อมหัวหงอกมันน้อ นั่งอยู่นี่มีแต่พร้อมนางลูกสะใภ้ซั้นตั๊ว เพราะว่าลูกสะใภ้บ่ผิดแม่นบ่ยาย จ้า นั่นได้ยินคักไปบัดนี้แม่ย่าเอ๋ย ผู้ใดสิพร้อมหัวหงอกเจ้าอยู่หั่น ถามเองตอบเอง มันนี่ผู้ใดก็ว่าได้ซั้นตั๊ว ขันธิยาเอ้ย ทั้งแม่ก็คือกัน สำหรับเรื่องนี้นั่น พี่ยังตัดสินบ่ทันได้ ต้องถามเบิ่งทั้งสองทาง เพราะว่ามันมีโจทก์มีจำเลย เจ้าสิว่าจั่งใด ย่าเจ้าสิว่าจั่งใด น้องหล่าเว้ามาเบิ่ง เอา คันว่าจั่งซั้น หมายความว่าพี่บ่ทันได้เชื่ออกเชื่อใจซั้นติเดี๋ยวนี้ พี่สูเอ๋ย ย่าบ่แม่นคนผิดสิเฮ็ดไปจั่งใดได้ ย่าเป็นคนผิด ย่าบ่ยอม ย่าบ่ยอมแท้ๆ เด้อค่ะพี่สู แม่ย่าเป็นคนเฮ็ด แม่ย่าเป็นคนทำ เป็นคนใช้เงินผู้เดียว ย่าบ่เห็นจักบาทจักสตางค์ดอกค่ะพี่สู มันบ่แม่นพี่บ่เชื่อย่าดอกน้องหล่า แต่ว่าพี่ก็ต้องให้ความเป็นธรรมทั้งสองกำสองฝ่าย คือพี่นี่อยากถามทางไพร่ลองดูเพื่อเปรียบเทียบ ฟังคนโจทก์เบิ่งแล้ว จำเลยอ้างสิแม่นไผ คันแม่นมันบ่แท้ก็แปลว่าทางนางผิดเท่านั้นตั๊ว ว่ามาเบิ่งน้องหล่า อยากให้ย่าเว้าสู่ฟังว่าต่อ แม่น บ่ทันได้เชื่อย่า แม่น พี่สิเชื่อใสบ่ทันได้น้องหล่า เว้ามาเบิ่ง เว้ามาคุณนายย่า จ้า โอ้ย สิแม่นเว้า โอ้ย ถึงใจ เว้าจ๋าคักเนาะ นายย่า พะนายยาย ก็เอาเว้าเอาใจเมียนั่นล่ะ บัดนี้นะ ฟังเบิ่งเด้อเนาะ เสียหลายเสียเปยได้เนาะ อวดแขวเยียงละ แม่ใหญ่เอ๋ย เรื่องบ่จริงจะต้องปาน เอาให้ชนะความ ภาษาบ้านห้วยรวม 38 หลังคา บ้านหนองกาพันหลังเฮือน บ่เพียงซาดอกไก่นะ คันแม่ย่าเป็นฝ่ายลูกสิขอเราเป็นนาละ ย่าเป็นน้ำไผสิขอดอกคุมเบียงละ ธรรมดาเนาะตัวกุ้ง สิเว้าหวานดอกจ่อยจ่อย จักไผแล้วจั่งสิสั่งละ เชื่อว่าเขาดอกกล้าบัง ต้องล้มเท้าดอกเท้าดิน ยินคำจามารดาผัว จั่งแม่นหมู่ดอกโหเยียงละ เว้าความจริงเนาะเกินไปนา จระกาเนาะบ่บง น่าสิเกิดปีมาลุง พอให้ไผดอกคนเรื่อง บ่ยอมแล้วหักหญ้าเต็งละ เทื่อก่อนนั้นก็เกิดแจ้งละ ต้องอวดเก่งอีกที่หนแม่ใหญ่เอ้ย มนต์เลยเด้อ พี่สุภาหู ได้ยินบ่ครับพี่ ได้ยิน ได้ยิน นั่งฟังอยู่นี่แหละ เว้ามา เว้ามา เอ้ย พี่ มนต์เลยเด้อ นิมนต์พระไปทากุศลาอีใหญ่เท่านะ เอาวัดเหนือหรือวัดใต้ เท่าใดองค์นิมนต์โลด มนต์มาโพดอีหญ้าเท่าวัดเท่าบ้านทรงสักการะ ว่าแล้วเปยเอ้ยต้านแก่ลูกคดีหา เปิดตำราจอมโกหกดอกแดงความบ่เคยพอนะ เมื่อคำถามเจอคำสอ จึงไขจะเว้าตอบพี่ละ พี่นะเอ้ย ข้าแต่สามีน้องบ่ผิดดอกดอกก่อย เงินนั่นน้องบ่เห็นละ พี่เป็นผู้กะเลือกเป็นกะตกแต่งเนาะแปลงคำ ให้ยากำดอกเงินทอง ตั้งแต่เริ่มดอกดาคางนะ สั่งให้เมียเนาะกอดใส่ ยามจำเป็นเนาะของเกี่ยว พี่นะเอ้ย บ่เคยมีจักเทื่อเดียว สิได้ขอยาใส่รถอีก คือจั่งแห้งดอกกลางตองนะ หาบางเทื่อน้องนี่อยากใส่ใจอยู่พอตายดอกพี่เอ้ย แต่เสียดายดอกเงินทอง บ่อยากเอากันไปใส่ แม่นบางคราวยาถามให้ มาขันติยากับปฏิเสธพุ้นเด้อค่ะพี่ แม่ย่าย้านยาบ่ใส่ แม่ย่าสิเอาให้จังซี่ ยาก็บ่เอาดอกย้าน อีหลีติโยมเนี่ย บ่หยังสะดอกพี่ คิดเห็นน้ำเวียกน้ำงานพี่ เทื่อสิได้เงินมาแต่ละบาทแต่ละสตางค์ค่ะคุณพี่ เออ เว้าไป เว้าไป พี่กำลังฟังอยู่นี่นะ เว้าไปหมด พี่นางเอ้ย เหตุบ่สมเนาะเพศอ้ายผู้ชาย พี่นางเอ้ย เหตุบ่สมดอกเพศอ้ายผู้ไขข้าดอกเฮียเองล่ะ น้องจึงทนเนาะอยู่เลี้ยง อดพริกดอกกินเกลือเสีย ในทางบ่สมควร บ่อยากเสียให้เปลืองแบงละ เนียงสุอดนอนเลี้ยงละ ยอมตายสะดีกว่า ขึ้นชื่อว่าคำผัวน้องบ่เคยนอเลือนเหลือบูชาไว้ดอกไอ้เสียนละ แม่นในหมดนอมอดเมียนตายแทนพี่ดอกสามีนางกะอินดอก ไอ้ดอกตายแทนกันผัวดอกใจแทนนะ ชายใดๆ สิงามกว่าปานดาราเนาะลูกสาระ พี่ละสุภาพหมู่เอ้ย ส่วนว่ามาขันติยาบ่เคยคิดดอกโลภเหลียว เอาอ้ายแต่ผู้เดียวนะ เกี่ยวเอ้ยเนาะ เจ้าผู้เกี่ยวดอกไปว่า เมียถืกยากล่าวอ้าง เรื่องบ่เป็นเรื่องละ เฮ็ดให้เสียดอกชื่อเสียง พออยากของัดใหม่ให้ตายทิ่มให้สวงเวลา น้องนี่เป็นผู้เน้นเตือนยาเสมอมา ครอบห่วงนำดอกเงินตา ย้านยาเอาดอกไปทิ่มนะ ผัวกลับมาให้ได้เยี่ยมนะ เห็นเงินเต็มถุงไทย จักลาวเอาไปใส่พ่อ น้องถมซอกคนปัญหา เรื่องว่าลูกไผคือน้องว่าผู้เอานะ คำที่น้องดอกกายเว้า พี่บ่เชื่อกะตามที แห้งขับมากะขับนี่แม่น แม่นทั้งดอกกะเท่านะ เว้าให้ฟังแต่เพียงนั้น บ่เชื่อกันกะตามโซละ แต่ละคำที่น้องอาย บ่กันตัว บ่หลอกโกมดอกเด้ออายละ แม่นเรื่องเคียงแล้วละ เออละ พี่น้องเอ้ย โอ้ นั่นแล้วนะ เชื่อหรือบ่เชื่อก็ตามใจ น้องนี่เว้าความจริงเบิดคู่สู่อันคู่สู่อย่างนั่นล่ะค่ะ พี่สุภาพหัว แม่นบ่มีใส่ มาขันติยาก็บ่อยากใส่ดอก แม่ย่าถามให้มาขันติยาก็บ่เอาเด้อค่ะ พี่เชื่อมาขันติยาโลด มาขันติยาเว้าไปว่าเนื้อเป็นความจริงเบิดทุกอันทุกอย่างนั่นล่ะค่ะ พี่สุ บัดนี้นะ ฟังบทบานขันเป็นเกี่ยวสิสืบต่อ อันสามปากคิ้วกว่าโม สามปอมันกว่าได้ สามฝ่ายมันกว่าหมาย โยมเอ้ยนะ สร้างชำนาญที่ถากไม้ ย่อมฮู้โคตรเหลือตรงนะ นายพรานเดินดงผา ย่อมฮู้ทางเที่ยวดาวนะ คนตาขาวคือคนโง่ ผู้ตาดีคือคนเก่ง ตอนนี้มาตัวเก่ง แล่นบ่สมบัติท่า เอาพวกเสี้ยนเจ๋งเพื่อเสือตีนนางเอ้ยนะ เดี๋ยวนี้ฮู้ตลอดสิ้น อันใดบินอันใดหักนะ เรื่องมารดากับเมียฮักกะจ่างขาวในตอนต้นนะ เพราะเสียงคนดังกว่าฟ้า เมียเป็นกาลักเข้าจี แห้งคาบมากาคาบนี่ ฮู้ประจักษ์คักแล้ว บ่จำต้องสิสืบสวนนางเอ้ยนะ ย้อนฝูงชนนั้นล้วนเข้าข้างแม่ของเฮานะ เว้าเป็นเสียงเดียวกัน ผู้ซัวซ้ำแม่นางไพนะ เที่ยวปั่นใจให้ใส่สู่ พี่ร่างกายให้ข่าวโหสู่ ไผกะฮู้โดยทั่ว เป็นหญิงนอกใจผัว บ่หอนกลัวบาปหาอ้ายผานเกี่ยงเรื่องอื่นนะ เฮ็ดให้คนได้กล่าวเอิ้นใส่ชื่อว่างามหลายนะ เป็นคุณนายตีนแดง ย่างตาแข้งตีนเดิน จ่ายเงินปันใบไม้นะ ฮู้ความในของนางแล้ว แม่นไผๆ กะเว้าสู่ เรียกคุณนายซาอุ หากเปรียบเทียบยุคนี้ คนตาหน้าด่าประจานนะ ว่าแล้วเผยเอ่ยตาอันจ๋าตัวหญิงโกงนะ ปีมันลงพวมสีมา จงรับฟังทั้งนี้นะ มึงนี่ดีแต่ลมลิ้นสินบ่มีแม้แต่น้อย กูนึกว่าแม่นน้ำอ้อย บัดซิมแล้วแม่นบักนาว ด่ามันคักๆ โลดพี่สุ ด่ามันคักๆ โลดอีเฒ่าน่ะพี่สุ กะด่าอยู่นี่ พี่กำลังด่าอยู่ดิน้องหล่า เอามันคักๆ โลดพี่สุ อย่าฟังพี่โลด พี่กำลังด่าเลยอะเนี่ย จ้า เอาคักๆ โลดอ้าย เธอเป็นเสื้อสะอาดเผาบ่ควรห่วมผู้ใสนะ ภาษาไข่ปนเอ็นฮ้อนหรือสิคือเนื้อนะ พี่นี่ยอมหลงเชื่อและไต่ใจว่ามึงซื่อ บ่สมกูได้ยกมือ โกยคะแนนมอบให้ชาติจริงใบบาปนานะ เอิ้นนางเสือนางยักษ์จังสิสมน้ำเอิ้นนะ ตามันฟางทั้งตาทั่ว ผัวคนเดียวบ่สัตย์ซื่อ เฮ็ดให้คนได้ซาลือว่าเป็นหญิงที่น่าด่า อันพ่อปานก้อนแท่งหินนางเอ้ยนะ นับตั้งแต่มื้อนี้ให้เธอนุ่งสิ้นกินนี่ลงเฮือนกูไปนะ สิไปไสกะตามเธอข้าบ่มีพ่อเฟือง ได้ยินบ่อีเฒ่า นะ นุ่งเอาสิ้นกินนะอีเฒ่า นี่ผ้าฮีม่อนนุ่งเอา ได้ยินบ่ลูกชายบ่นะอีเฒ่าเอ้ย เสียชื่อเสียงเกินยิ่ง เฮ็ดน้ำยิ่งให้ป่วนแปร หมดศักดิ์ศรีคำว่าเมีย เฮ็ดให้ยิ่งผู้เที่ยงมันเสียใจอ่อนผู้เดียวนะ ฮู้แล้วละว่านังมีเอี่ยวกลายเป็นเกี่ยวที่หลายคุ้มนะ บ่สมเพงสมฮักอย่าอยู่เลยให้เปลืองข้าวนะ ที่กูด่าว่าอีหัวดำนั่นมึงฮู้โตแล้วไป ด่าอีนางหลายใจ เนื่องจากฮู้เงื่อนแล้วบ่มีซ้ำสิสืบสวนนางเอ้ยนะ รู้หมดแล้วครบถ้วนอันใดแจ้วอันใดผากนะ ผู้ที่เป็นสุดที่รักกับแม่มารดาแก้วนะ ฮู้จักตัวของมันแล้วคือตัวแล้วกินไก่ ไปตายใสกะรีบไป อย่ามาเว้าอยู่นี่อีผีบ้านะ ไปแต่แม่มานั่งอืดปืดหยังอยู่นี่แม่ย่าบ่ได้ยินนั่นลูกชายไล่หนีแต่นี่มาหน้าด้านหน้ามึนกระดอกกระเดียแต่เอ้ยคนอีหยังมาหน้ามึนกระดอกกระเดียแต่ลูกชายไล่ปานใดก็บ่หนีแม่นบ่คะพี่สุคะ พี่ก็ฟังอยู่นี่ล่ะน้องหล่า อันคุณนายยา ไปตายใสกะตายไป อย่ามาเว้าอยู่นี่อีผีบ้านะ ให้หาลงสันดอกน้ำนะ พะนางเอ้ย ยินบ่ ที่บอกที่เว้าวังหัน ไปทำแม่ อีขุนนายตีนแดง อีตาแข้งตีนเดิน จ่ายเงินเปื้อนปานใบไม้ บ่ต้องมาทำมาสัก มาแก้ตัวอยู่นี่ ครั้งก่อนมันก็เทื่อหนึ่งแล้ว ไปลงเฮือนกูไป จะมาเหลียวเบิ่งหน้าอยู่นี่ ได้ยินบ่บอกแล้วนะ ได้ยินบ่ย่าเอ้ยย่า มานั่งเฮ็ดอืดปืดคือเห็ดเผิ่งเฒ่าอยู่นี่แท้แม่ย่าเอ้ย ลูกชายไล่หนีปานใด เจ้าก็หน้าหยาบหน้ามึนกระดอกกระเดี้ยเนาะ ไปทำแม่ ไปแต่แม่ มานั่งเสนอหน้าหยังอยู่นี่ ลูกชายเขาไล่หนีไปแฮงแล้วตั๊ว เขาไล่มึงไล่อีนี่ เอ้า สิมาไล่ย่าจั่งใด เอา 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 ด่ามันคักๆ โลดภิกษุ ด่าคักๆ โลดภิกษุ บ่แม่นมันบ้าขึ้นสมองแล้วติอีนี่ใหญ่ มันบ้าคักๆ ล่ะ อีเฒ่าอีย่า อีหัวหงอกล่ะภิกษุเอ้ย อันฮู้แล้วไป ได้ฮู้โตแล้วไป อีปึก มันปึกมันโง่อีหลีนั่นล่ะแม่ย่านั่นน่ะภิกษุเอ้ย ไล่หนีปานใดมันก็ยังบ่หนี มันหน้าหยาบหน้ามึนอยู่กระดอกกระเดี้ยภิกษุเอ้ย เจ้าจั่งแม่นได้แม่ โอ้ย เจ้าแม่เจ้าจั่งแม่นโง่จั่งแม่นปึกกระดอกกระเดี้ยเนาะ เอ้ย เฒ่าอืดปืดเฒ่าอัดปาด ที่เขาว่าน่ะอีนี่ อีเฒ่าหัวดำเขาว่านั่นน่ะ ว่าไป อันกูด่ามึงนั่นล่ะ อีคุณนายย่า อีย่า อีเฒ่าหัวดำ เอ้า เธอนั่นบ่บ้ากะบ่แล้วล่ะย่าเอ้ย สัว กะมึงนั่นล่ะอีโตดี ไอ้สัว บ่ต้องมาเอิ้นไอ้สู ภิกษุ บ่ต้องมาเว้าซ้ำอินซ้ำออยอยู่นี่ เอ้า จั่งใดบ่แม่นพี่ติเป็นประสาท จั่งใดก็สิมาว่าย่าเป็นประสาทจั่งซั้น มึงนั่นล่ะประสาทอะ เอาสิประสาทจั่งใด อ้ายน่ะตั๊วเป็นคนประสาท เขาว่าอีเฒ่าหัวดำมันบ่มีดอก มันมีแต่อีเฒ่าหัวหงอก คันเฒ่าแล้วมันต้องหัวหงอก หัวหงอก หัวหงอก คันตั๊วมันก็สิแม่น กูนี่หลงลมเชื่ออีสีว่าอีตาย มึงบ่มีคำสิปล่อยมึงเด้อ เมียนี่เด้อ สิว่าจั่งใดมึงสิสมเนาะ แต่มึงซั่วคักซั่วแน่ กูนี่นึกว่ามึงเป็นคนดี นับตั้งแต่มื้อนี้นะ ให้มึงลงเฮือนกูไป เสื้อผ้าหน้าแพรมึงก็บ่ต้องใส่ ถอดออกถิ่มให้หมดนั่น ปาโตย่างลงเฮือนไปโลด มาเซาเอาเซาว่าแท้ เว้าจะเว้าว่าจั่งว่าอยู่นี่ อันมันด่าย่าว่าย่า เออ ปานนี้ยังบ่ทันซอดติอยู่เนี่ย ก็ด่ามึงนั่นล่ะ อีหน้าบ่มียางอาย อีเฒ่าหัวดำ อันว่าย่าติแล้วเนี่ยพี่ แม่นด่ามึงหมดทั้งหมดล่ะที่เว้ามานี่ อ้าว มาเซาเอาว่าจั่งว่า แต่สิมาด่าย่าเฮ็ดหยัง ย่าบ่มีแนวผิดจักกันจักอย่างเด้อล่ะค่ะ ภิกษุค่ะ บ่ต้องมาอ้อยมาเองอีนี่ คันที่ย่าเอ๋ย เหลือแฮงอ้ายได้หลงเชื่อ และมั่นใจในคำกล่าวที่หวานหู แท้ที่จริงมันเป็นศิษย์ล้างครูอีซั่วซามหญิงมา ลงเฮือนกูไปเดี๋ยวนี้ มึงอยู่ไปมึงตายแท้ๆ ล่ะเบิ่ง มึงสิลงไปบ่ลงไป ฮะ มึงมีแต่ข่มเหงแม่ซุมื้อซุเว็น กูอยู่เมืองนอกกูฮู้จักเบิด เขาเว้าสู่กูฟัง เจ้านายเขามา เขากลับไปเขาเว้าสู่กูฟังหมด เงินทุกบาททุกสตางค์กูฝากมาให้แม่เก็บ มึงก็ฮ้าย มึงข่มเหงเอาส่ำหมูส่ำหมา หนีจากเฮือนกูลงไปเดี๋ยวนี้ มึงสิตายไสก็ไป สิไปอยู่ไสก็ไป มาจั่งใดก็สิว่าจั่งซั้น ภิกษุเอ้ย มันบ่แม่นความจริงดอก ภิกษุขา บ่คิด มึงเซาขาได้แล้ว เอ้า ผู้ใดล่ะเป็นผู้ซอ ผู้ใดล่ะเป็นผู้เว้าสู่ผัวย่าฟังล่ะ นั่งอยู่นี่ผู้ใดล่ะ เขาเว้า ใดๆ ผู้ใดเป็นผู้ใดเฒ่า ผู้ใดเป็นผู้เว้า ซี้เบิ่งก่อนน่ะ ภิกษุเอ้ย บ่ต้องซี้ดอก เฒ่าบ่แฮงแล้วเด้อยายเด้อ ได้ไผได้เขยบ่แฮงแล้วมาปากปิ่นกระดอกกระเดี้ย แต่อยู่ซื่อๆ บ่ปิ่นติ จั่งเป็นยุให้ครอบครัวเขาแตกแยกกันกระดอกกระเดี้ย ผู้ใดล่ะภิกษุนั่งอยู่นี่ ซี้ให้ย่าเบิ่งก่อนน่ะ ผู้ใดเป็นคนเว้า ผู้ใดเป็นคน เขาเว้าหมดบ้าน บ่ต้องฮู้จักซื่อดอก หมดบ้าน เว้าไปเสียงเดียวกันหมด เออ บ้านตุ้มเว้าพื้นคนมันเก่งปานนั้นติ มาเซาเว้าเซาว่าเวียกงานการสร้างบ่มีปานนั้นติ ภิกษุ ไปคุ้มใดบ้านน้องทมเขาก็เว้าแตกวื่นๆ เออ เขาเว้าหมด ย่าเอ้ย มาสั่งเว้าสว่าแต่ภิกษุ คันจั่งซั้นย่าก็ผิดไปแล้วล่ะภิกษุ อภัยให้ย่าซะเนาะค่ะภิกษุค่ะ มีแต่กูสิหันหลังให้มึงแล้ว บ่ต้องอภัยหยังดอก มึงไปทางใดก็ไป มาสั่งว่าแต่ตะกี้คือว่าฮักนางฮักนาง บัดมาฮอดกลางทางสั่งสิจับนางแหลกคุแต่กับภิกษุ แหลกคุใส่ตัว กูว่าปาดคอมึงน่ะ บ่คิดเห็นตั้งแต่ย่าไปสอนตำแก้วแมงดาให้กิน ติคือว่าแซ่บหวานหัวกระดอกกระเดี้ยแต่กับภิกษุค่ะ โอ้ย บ่ได้ ตัวเมียติกับภิกษุ คันกูฮู้ว่ามึงสิบ่ดีปานนี้ จ้างขี่กูก็บ่เอามึง มาสั่งว่าเต๋ เฮ็ดจั่งใดแม่ใหญ่ผัวไล่หนีแล้ว บ่ต้องมาเว้าถึงความเก่าความหลังอยู่นี่ย่าเอ้ย เธอมาทางใดไปทางนั้น แต่ก่อนสิลงไปนะ เสื้อก็ถอดออกแล้วย่า สิ้นก็ถอดออก หนีไปเลย มาสั่งว่า ไปซะโตนั่นน่ะ หมาบ้านหนองทมสิบ่ไล่คาบ สิว่าที่นี่พี่ ให้มันไล่คาบโลด ให้มันไล่กัดโลด หนี อย่ามาเว้าดนอยู่นี่ ไปเถอะแม่ สิไปบ่ไป ค้อนกูอยู่ไสล่ะ หึ จั่งใดล่ะแม่ใหญ่เอ้ย ค่ารถก็บ่มี พี่สู คันสิให้หนีอีหลีก็จักร้อยเด้อพี่ บ่มีดอกจักร้อย ย่างนำทางโบก 10 ล้อไปโลด บ่ อันเรื่องย่างบ่เป็นห่วงดอก อาหารได้กุ้งกะกุ้งสองกุ้งนี่แม่พี่ พอมันได้ย่างเวินเวินละสิเวินเวินจักหน่อยเนี่ยเป็นหยังครับพี่ บ่ได้แท้ กูส่งเงินมา มันเอาไปกินหมดเลยแม่ นี่ล่ะ เดี๋ยว อย่าเพิ่งบัดนี้ เอาแม่นหยังพี่ พี่เปลี่ยนใจแล้วติค่ะ พี่สุค่ะ บ่ได้เปลี่ยนใจ ถอดเสื้อถอดผ้าออกไป เอามาสะเว้าสะว่าเต๋ เสื้อขาคิงก็ให้ใส่ไปแน่เถาะ บ่ ถอดออกสะเบิดซะก่อนจั่งค่อยไป ถอดเดี๋ยวนี้ แล้วก็ไป สิให้นุ่งอันตองนี่ติ มาสะเว้าสะว่าแต่กะพี่ หมากันทิยาก็อายคู่อายคน หมาก็สินำเห่าแตกสวดๆ ตัวกะพี่ ที่ผ่านมามึงสั่งบ่อาย สิมาอายหยังมื้อนี้ หนี จะมาเว้าอยู่นี่ ห่าหมามันตาต้อ สิเฮ็ดจั่งใด สิไปโทษไผ ห่าหมาคันติยาย่างผ่าบ้านบ่ใส่เสื้อใส่ผ้าไปนะคะพี่ขา คันคนมันอายบ่เป็นจั่งซี้ดอก ไป อย่ามาเว้า บ่คิดเห็นเนาะ ตั้งแต่ฮักกันใหม่ๆ มาเว้าม่วนเว้าดีกะดอกกะเดี้ยแต่พี่เอ้ย บัดนี้ละเหลือใจดี จั่งแม่นเหลือน้อใจข้อยละ บ่ควรเลยอดข้อยสัว ประพฤตินอกกันใจผัว ผ่านเงินทองออกว่าเลี้ยงเสียดาย แบ่งที่พี่หาละ นายหลายเด้ ไปสับไปซ้อหยังอีกกันอีกนั่นนี่นี่ ผู้นี่ติเป็นผู้เว้าผู้จานะ อย่าฮู้แล้ว ผู้นี่ก็เว้า เว้าหมดละ แม่ใหญ่วุ่น แม่ใหญ่ยุ่น ลาวเว้าให้ฟัง กูใจง่าย กูเว้าผิดอีกแล้วเดี๋ยว นายหลายเด้ ตอนนี้ว่าละ บ่สำนึกดอกเอ็นหวาน บาดสำนวนคดีพัง จั่งว่าโตเป็นคนส่วนนะ คราวนี้ตึงเนาะบทมัว หัวกะทิงกินดินโป่งละ แม่ใหญ่เอ๋ย อาวาสานดอกคนโกง มันนั่นมาดอกฮอดแล้ว ดอกเรือล่มก่อนสิพาย นี่ละเนาะ เพิ่นว่าธรรมดาดอกผู้ร้ายต้องไต่บอนกันตอนจบ กบเขาไงมาโดนถืกก้นเอาดอกไปเปียงนะ อันความจริงนี่ความจริงไปบ่หมดละ จากความจริงคือเพิ่นว่าละ อ้าว บ่เคยเสียดอกน้ำตา ก็ได้เสียดอกบาดนี้ บ่เป็นพร่ำดอกใส่หนองนะ อกกระจายดี บ่มีไผเหลือตนมาคันธิยาจากคนที่มีใหญ่เบิดคักแล้วติ คนชั่วปานนี้ผู้ใดสิเหลือตน เสียใจเด้อดอกพี่น้อง ถืกแมวยองกะบุงไหม้ปองไฟเผาดอกดำลาตัว เศษหยังแต่ของแทนนะ หยาดน้ำตาของคนเทละลายน้องน้อย เขาจะบอกยากบอกมึนแท้ มาไห้หยังอยู่นี่ ไปไห้ไปทางอื่นพุ้นน่ะ นี่ พี่สุขา อย่าสิไล่เมียไปต่อยเมียอยู่นำ มาขามาแขนอยู่นี่ หนี หนี ตัดหน้ากูบ่อยากเบิ่งนี่เนี่ย น้องน้ องได้ฮ้องนะ บาปไปก่อกรรมไปทำ บ่นอหลีกหม่อมคมน้องกะส่วนเกละ ว่าแล้วอ้ายน้อคำสาเอิ้น อำลาสร้างอีเมียใส่ บ่ต้องให้ผู้หญิงบ่ดีเนี่ย ให้มันเฮ็ดหยัง ให้มันไปแต่โตนั่นน่ะ ใส่หม่องเดียวเบิดโลด แล้วก็ไปนั่งโลด มันค่อยบ่ได้ปวดขาย่างหลายเทื่อตัวอีเมีย โอ้ย สร้างให้มันแหละ เด้น้อ ว่าแล้วให้รอสาเอือละ อำลาสร้างดอกยังผัว นางเป็นตัวดอกจางไร แม่นอยู่ไปกะเป็นกาละ ขอเที่ยวทางไปตามเส้นละ ถนนเดินของคนซัว น้องนี่นอกดอกใจผัว เป็นคนอ้อยดอกอยู่เรื่อย บ่เคยเอิ้นดอกว่าคนละ คันแม่นเขากะแม่นเขาเอีย โบราณบ่เอาไปบ่ละ คันแม่นหมากับหมาหลง เพิ่นบ่เอาดอกไปเลียละ คันแม่นเมืองกะเมืองอ่าง คนเที่ยวทางบ่เลี้ยวลาวละ แต่สร้างแต่บาปสร้างแต่กาละ ก่อแต่บาปหาแต่กรรม บ่เคยคิดอ่านอ้างสิทำสร้างแต่สิ่งดีนะ ข่าวความเชื่อ ข่าวความเชื่อในเตื้อนี้ คือยิ่งโลภดอกโลภะ เกิดตัณหาดอก อันต่อดอกของเขานะ เล่นผัวเขากะปานนั่นละ การพนันเอาทุกอย่าง เฮ็ดผิดเหตุดอกผิดทาง ดื่มสุราน้ำบาบ่จักหนึ่งดอกว่าแกงละ พี่นั้นเปรียบดังแอ่งออกคาบเหงื่อคือเงินตา เมียนั้นเป็นเหมือนกาคาบหนี้บ่เหลือข้างละ จักตาฟางหรือตาถั่ว จักตามัวหรือตาบอด กว่าสิสอดดอกการหูจนเหลือลมเครื่องนาที เฮียสุภาพหัวเอ้ย เอ้า อีนี่แหมมันหน้าด้านปานนี้ บ่มาเอิ้นกูซื่อกูยังดุแท้ ในเปียงหล่าไปเบิ่งในบ้านในเปียง ผู้ใดเป็นหยังเขาคือเงินธรณีกันแสงไว้จ้าเนี่ย ไปหาบนพระถามันใช่ไหม พี่สุภาพหู คันเจ้าว่าจังซั่น ย่าว่าสิบ่เว้าดอก คันย่าหนีโรงเรียนไปแล้ว ให้เจ้าเอาแม่เจ้านั่นเด้อเป็นเมียซะเด้อพี่สุ มึงตายไสก็ไปโลด มึงเว้าอยู่นี่ สุภาพหูเอ้ย น้องขอยองละ ว่าพี่เป็นผัวทอที่ดีหลาย แต่งเมียบ่ยอมพาย ทั้งเอาตีนกะลานาละ เป็นเมียนั้นเป็นดอกน้ำเสียละ เมียเป็นโจรปล้นทุกอย่าง แม่นมีเลนดอกมีสร้างกะผ่านล่างดอกบ่เหลือนะ คอยสูบเลือดสูบเนื้อกินเองเฮีย ผัวเจ้าของบ่เคยคล้องดอกมูลมาอ้าง พี่สั่งหนีพี่ไล่หนีนั่นดีแล้วนะ เชื่อว่าแนวต้องกี่แม่นอินอยู่ใส่กะไรคา น้องนี่ซัวยิ่งกว่าหมา น้องนี่เหม็นยิ่งกว่าแห้ง ขอลาเจ้าดอกพี่เอ้ยละ จังว่าในบัดนี้ คนตาเสือสิลาจากผู้ตาดี คนพร้อมลาดอกคนผี ผู้ผีกำลังสิลาดอกคนอ้วนนะ แดงอ้วนๆ เนาะสองแก้วละ สิละลายดอกน้ำกลางเมีย ผู้ผิดดอกพลาดพัง สิไก่อายผู้เตียงสละ โทษความผิดเตือนนี้นั้น สมควรสร้างปะหาละ เพื่อลูกหลานดอกพายรุ่นบ่ให้จำดอกเอาเยี่ยงละ ลา ลาเด้อ บ่ต้องมาลา บ่ต้องมาลา ไปเลย ไปเลย ลาละเด้อ ทั้งเตียงหมอนคัว เคยนอนเฮียงนอกกอกาย ให้พี่สุขสำบาย ยามเอาเมียน้อไม่สอน จงไกลน้องหมื่นกิโลเด้อพี่เด้อ บ่ต้องมาบอกมาสั่ง ไป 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 แม่ย่าเอ้ย ย่าจ๋า มาจ๋าอยู่อีกว่าติเนี่ย มันยังมาทันไปอยู่ติเดี๋ยวเนี่ย ย่าเอ้ย ย่าลูกไปขอลาแล้ว จงสุขีเด้อแม่ย่า โทษความที่พลาดพลั้งอภัยให้ดอกแน่เด้อละ ชาติต่อไปดอกไปหน้า ให้เหมิดเวรนอกกรรมดอกน้ำจองละ อย่าได้มีดอกภาคสอง การท้องเพศบ่เฮ็ดให้ทั้งเปลืองแบ่งค่าประพันละ เรื่องที่ผ่านกะแล้วนั้นละ ล้วนตั้งแต่ดอกความหา ไผซ้ำมาเนาะสามตัว ยานั้นคืออมฟ้าละ หยาดน้ำตาของคนแพ้ละ หลายน้องน้องเอ้ย ขอสมาคมกราบยา เด้อขอสมาน้องว่ากลมลงบาทาบ่อนต่อยตาละ กายกรรมวจีกรรมและอีกกับมโนกรรมที่ลูกไผได้ล่วงเด้ออภัยให้เด้อแน่เด้อละ ยาเอ้ยยาคืนลูกไผบ่ได้ คืนลูกไผเนียนนะ ยาเอ้ยยาขึ้นชื่อว่าลูกไผบ่ได้กึ่งยาดอกพ่อแขนดอกยาเอ้ย จังใดกะดี นางไผขออภัยดอกตนเจ้านะ ไผบ่เก่งดอกคนเฒ่าเทวดาหัวอาเอ้ย บ่ว่าไผดอกแลเคยคือไอ้คำหนึ่งดอกข้อนี้อย่าเอาเยี่ยงดอกจังชานดา อีวังจุภาคบ้านบ่อนคนบาปดอกโศกา หยาดน้ำตาของคุณนาย โลดซ้ำฝนเนาะเดือนเก้า เอาละในตอนนี้ละ เทศนาเรื่องแห่งคาบมากาคาบนี้ขอจบไว้นี้ละ จบนิทานเนาะจบผู้ละ ขอสรุปจบลงไว้แต่เพียงเนาะแค่นี้ลาลาละ สิอวยหลวงแล้วละเด้อละ ศรัทธาเอ้ย น้อนั้นแล้ว เอวัง เทศน์มาโดนกันจบแล้วละ เสียงแซวแซวคุณโยมเมื่อมาถามข่าวละบอก ให้นอกันเทศน์แหลมเป็นของตอนผู้มาละ พอว่าแล้วกะถึงที่ดอกของฉันเสียได้ฟังเสียงลาน สิว่าก่อนในตอนนี้ ละจั่งว่าลา ลาแล้วละลาไปเกลี้ยง มีลิ้นสิ้นเสียงเพลง เบิ่งก่อนนาเสียลา เจ้าเบิ่งก่อนนา เห็นบ้านเราดีละลูกก็นึกเสียดาย ละใกล้สุริยนต์ใกล้สนธยา ละปลีหน้าฟ้าใหม่ ละหากโยมเลื่อมใส ก็ให้ไปนิมนต์กับพระอธิการยศ ให้ลูกหลานนี่ได้มา ละลูกหลานนี่อยู่วัดโนนสะบัว ตำบลน้ำพอง อำเภอน้ำพอง จังหวัดขอนแก่น ละได้มาร้องสั่งนะ ร้องสั่งละเอ็นดูหลานบ้างเถอะจ้า โยมจ้า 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 ละไลละลำละแม่นกติดตำนะ ละลำละไลละจำเป็นจำไกล ละจะได้จากจร ละแม่โฉมจะแหลม ละแม่แก้มจะเหลา สีกาสู่เก่า หลวงพี่จะขอลา ลาละเด้อคุณตา สิสั่งลากะโยมเจ้า โอ้ว่าลาลาลา ฉันขอลาแต่เพียงนี้ ขอท่านที่ได้มาฟังจงสุขสันต์ มีความสุขสละทุกข์เสมอกัน ขึ้นสวรรค์เวลาตาย สบายชื่นเจริญพรตอนสุดท้ายละ สุขสบายพ้อกันใหม่ละ สัพพะโลกโศกภัยนี้ไกลห่างกัน พี่น้องน้อโยมเจ้าผู้สุคนละ บัดนี้ตอนสุดท้ายที่มันหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา ถึงเวลาสมควรแล้ว ถึงเวลาสมควรแล้ว ขอให้จงแคล้วคลาดปราศจากผู้เวรภัย กลับไปเรือนของตนโดยทุกคนจงเจริญ โดยทุกคนจงเจริญ ยกมือขึ้น 10 นิ้ว ไหว้วางคิ้วตั้งเทียนทอง รับรองต้องบูชา รับรองต้องบูชา ขอกราบลาคุณพระพุทธ ทั้งพระธรรมพระสงฆ์พร้อม นอบน้อมผู้มีคุณที่กรุณาและเมตตา ที่ได้ให้วิชา ที่ได้ให้วิชาเป็นปัญญาให้เจริญ เป็นปัญญาให้เจริญ ยกมือขึ้นบายบายละตะวันลับลอย จะได้จรจากลา วันนี้และวันหน้า วันนี้และวันหน้า ถ้าหากบุญนำพา เราคงมาเจอกัน ถ้าหากบุญนำพา เราคงมาเจอกัน ไปเด้อบัด กะจังว่าเดินไปนา เดินไปนา ผู้นาดงเป็นด่าน มองตะการป่าไม้อยู่ไกลบ้านยานต้นหลาย หลากล้น หลากล้นละไม้ใหญ่เวียนกอง เกิดอยู่นำภูผาป่ายังเวียนต้น สามคนเขา สามคนเขาพนาวันดันดวน ดันดวนตีนผู้ต่อผู้ต้อยต้องละดินก้อนอยู่ดงคง ยานนี้ ยานนี้ก็มีป่าน้ำนา น้ำโกธาน้ำเบญละทับทางตันทาง ทางเหนือใต้ เหนือใต้เต็มไปด้วยป่า ด้วยป่ามีศิลาบุงถ้ำละบางก้อนใหญ่สูง เห็นนกยูงละบินผ่านลำธาร เห็นนกยูงละบินผ่านลำธาร แสนสำราญละชื่นบานหัวใจ ในไพรกวาง ไพรกวางมีกวางองค์มัง องค์มังมีหมีและเม่นละโตนเต้นไล่กัน ดอกอัญชันละกลิ่นโชยตามลมหอม ดอกอัญชันละกลิ่นโชยตามลม ลมโชยตอง โช ช่อยตองผู้ตองเตยคู่โลน ผู้โลนนกกระจิบกระจาบน้อยบินว่อนสู่คอน มีหอกจอน หอกจอนลิงคางเสือสิงห์ หมูมีเมยแล่นทะยานลงน้ำ พากันข้าม พากันข้ามพนาวันดันดวน ดันดวนดอกลำดวนดอกตางกันมีบ้างบ่หลายดอก กล้วยไม้ กล้วยไม้ละตามป่ามีหลาย อธิบายเป็นกลอนบ่อนพอฟังได้ ไปวังๆ ไปวังๆ ไปก่อนเด้อ เวิ้นวังละวาดสร้างเทียมแม่ ไปขี่แพล่องข้าม ล่องข้ามลำน้ำแม่โขงโคตร แล้วโค้ง แล้วโค้งละตามป่าไผ่เขียว เที่ยวทางเดินกะแหงเพลินชมดาว ละเทศนาปริโยสาสเน ท้ายที่สุดยุติการแสดงพระสัทธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามรูปสามพระองค์ ก็ไม่มีสิ่งอื่นสิ่งใดที่จะมอบให้แทนน้ำจิตน้ำใจ จึงขออัญเชิญเอาคุณพระศรีรัตนตรัย จงมาดลบันดาลประทานพรให้คณะบรรดาศรัทธาญาติโยมที่ได้ร่วมสดับรับฟังพระธรรมเทศนาด้วยความตั้งอกตั้งใจในวันนี้ นาให้ท่านไปเกิดในชาติใดภพใดก็ดี ขออย่าได้พบกับคำว่าไม่มี ไม่ดี ไม่ได้ ไม่สุขสบายจนกว่าจะถึงซึ่งพระนิพพาน มีเงินทองไหลเข้าบ้านไม่ขาดสาย กินไม่ไหวใช้ไม่หมดทั้งในอนาคตและปัจจุบัน มีอายุยืนยาวดุจนางวิสาขา มีปัญญาดังพระมโหสถให้ลือชาปรากฏไปด้วยปัญญา มีทุกข์ มีเคราะห์ มีปัญหาก็แก้ไขได้ด้วยสติปัญญาของตัวท่านเอง อันหนึ่งบุญใดที่ท่านปรารถนาแล้ว อุทิศส่วนกุศลให้ถึงบุคคลผู้ละจากโลกนี้ไปสู่ปรโลกเบื้องหน้า ขอให้บุคคลนั้นได้มารับส่วนบุญส่วนกุศล สมดังเจตนามัยของบรรดาคณะศรัทธาอุบาสกทุกท่านทุกคนเทอญ ดังรับประทานวิสัชนามา ก็เห็นว่าสมควรแก่เวลาจะได้ยุติลงปลงไว้ แต่เพียงเท่านี้ เอวังก็มีด้วยประกา ละฉะนี้แล บ่แล้วดอก มาคันติยาบ่ลาก็สิแล้วลาให้มันสุคนตั๊ว มันสิเอาเปรียบกัน มนต์อาจารย์ปอครูลาโยมก่อนเด้อ ว่าซั่นบ่แล้วเด้ มนต์อาจารย์ปอครูปลัดซะก่อน ลาโยมม่วนๆ ให้เพิ่นคิดฮอดคิดถึงเด้อนะ เงินแม่ออกสิบ่ปิวออกกับกระเป๋าอีกติเนาะอาจารย์ คันว่าลาอีก เพิ่นปิวโลด บัดนี้ละ มุมจากบ้านดอกได้แล้ว อันเป็นว่านิทานจบแม่ใหญ่เอ้ย ไว้พบกันในนิทานดอกต่อไปดอกไปหน้า ในมื้อนี้เจ้าหัวหลานทั้งสามองค์ขอลาแล้วดอกลาโยมเนาะไปก่อน กะสิขอดอกพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานลาสิสั่งลา เป็นจะไดล่ะพี่น้อง ม่วนในบ่คุณโยม เป็นจะไดดอกเด้เนาะ ผู้รับฟังละวันนี้นะ อ้าว เสียงบ่ดีอภัยกาเจ้าหัวหลานที่ว่ามาอภัยไว้รอสาก่อนละ เด้อโยมพ่อเด้อโยมแม่ กะสิขอดอกพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานลาสิจาตานดอกสั่งลา เหลียวเบิ่งโยมพ่อดอกโยมแม่คนใดคือสิดอกเมื่อยล้า ซุมหมู่เจ้าพากันพลิกขาไปแล้วก็พลิกขามา ตั้งหลายตั้งดอกพันเทื่อ แม่ใหญ่เอ้ย ซุมหมู่เจ้าคงสิเบื่อ แต่ว่าปากแค่นั้นดอกจริงบ่แม่ใหญ่เอ้ยนะ อ้าว ก่อนเจ้าว่าหลานสิไปนี่ กะสิขออวยพรให้ชัยโยสิทธิโชค โลกบาลมันอย่าต้องกะโยมเฒ่าให้อยู่ดี โยมพ่อดอกโยมแม่ที่นั่งฟังเทศน์อยู่นี่ อ้าว กันหมู่เจ้านั่งฟังเทศน์อยู่นี่ โดนๆ จังซี่ กันจมว่าปวดแข้งปวดขากะสวงเซาสะเด้อพ่อใหญ่แม่ใหญ่เอ้ยนะ โรคาไข้หวัดไออันใดก็ตามสร้าง โรคอีหยังต่างๆ อยู่ในกายของหมู่เจ้าก็หายสวงสวงเซาสะเด้อพ่อใหญ่แม่ใหญ่เอ้ยนะ โยมพ่อดอกโยมแม่ ไผเป็นไข้หวัดไอ ข้อันใดก็ตามซ่าง โรคอิหยังต่างๆ อยู่ในกายของหมู่เจ้าก็หายสว่างๆ เซาซะเด้อ พ่อใหญ่แม่ใหญ่เอ๋ยล่ะ โยมพ่อดอกโยมแม่ ไผเป็นความดันพร้อม เบาหวานซ้ำตื่มกันก็สว่างเซาซะเด้อ พ่อใหญ่แม่ใหญ่เอ๋ยล่ะ เซาเคี้ยวหมากซะเด้อยายเด้อล่ะ คือเห็นสาธุเอา สาธุเอาแท้ซั่นดอก บัดสุดท้ายบ่สาธุซ้ำเนาะแม่ใหญ่เนาะ โอ้ย อันนี้หยอกเจ้าเล่น ลองไก่เจ้าเบิ่ง มันเสียนดอกจังน้ำ หรือซ้อนเจ้าไฟกะสิไล่รอบไปแล้ว โทอาเด้อ จำเมื่ออาตมาได้บ่ จำได้บ่นอ 0846000009 สาละ ถ้าโยมพ่อดอกโยมแม่บ้านหนองทม คิดฮอดเจ้าฮอดลูกฮอดหลาน จานพนมรัตน์ให้โทรไปหาเนี่ย คันโยมพ่อดอกโยมแม่โทรไปหาเจ้าฮอดหลาน กะสิว่าไผโทรมาน้อ คือเว้าเสียงม่วนกะดอ เอาละเนาะ เนาะ ตอนนี้เอวังที่ไว้นี่ก่อน กะสิขอรอพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานลาสิสั่งลา แม่ยายเอ้ย เจ้าว่าหลานทั้งสามองค์เทศน์มื้อนี้ล่ะ บ่ได้ทาดอกพอกแป้ง บ่ได้แต่งคือหมอลำดอกแม่เอ้ย ค่ามัดจำดอกลายเซ็นกะบ่มีดอกพอหน่อย เจ้าสิใส่ไข่หลายหรือสิใส่ไข่น้อย ตามศรัทธากะบ่ว่าเด้อแม่เด้อ คันใส่หลายบ่เกียดจ่อย คันใส่หลายบ่เกียดจ่อย ถวายหน่อยจักอย่างได้นะ อ้าว อันนี้หยอกเจ้าเล่นลองใจเจ้าเบิ่งซื่อๆ ดอกใจเอ้ย มันเสียนดอกกะน้ำหรือซ้อนเจ้าไฟซื่อๆ แล้วนะ จังว่าสาธุเด้อโยมพ่อดอกโยมแม่ผู้ที่ทานไปแล้วดอกจังซี่ คันหมู่เจ้าเฮ็ดให้ก็ให้ได้แต่งหน่อยหนาเด้อพ่อเด้อ เด้อแม่เด้อนะ คันหมู่เจ้าเฮ็ดนากายได้หมานเข้า ปีละ 2-3,000 นาเจ้าคู่สู่ทองละ เด้อพ่อเด้อ เด้อแม่เด้อ คำว่าแล้งดอกแลท่วมดอกนาเจ้ากะอย่ามี คันโยมพ่อดอกโยมแม่เกี่ยวก่อเดียวจังซี่กะให้ได้พอเมา เกี่ยวเหง้าเดียวกะให้ได้เป็นกะตาพุ้นเด้อพ่อใหญ่แม่ใหญ่เอ้ยละ คันโยมพ่อดอกโยมแม่เกี่ยวเบิดไฮ่ดอกเบิดนาได้ปีละเจ็ดแปดเล้า ปีละเจ็ดแปดเล้าได้ขายข้าวซื้อเครื่องบินขี่คือเน้นคำพุ้นเด้อแม่ใหญ่เอ้ยนะ จะว่าสาธุเด้อโยมพ่อดอกโยมแม่ผู้ที่ทานดอกไปแล้วเบี้ยบาทเหรียญสตางค์ คอยสมมโนนึกดอกดังใจดอกไม้แม่ละ ผู้ที่ทานนอไปแล้ว มื้อแลงเด้อกลับไปนอนอยู่ในบ้าน คอยฝันเห็นเลขสามตัวแดงๆ ดอกมาเข้าละ ในความฝันสีเด่นๆ ละ เด้อพ่อเด้อ เด้อแม่เด้อ เห็นเป็นโตดอกโคงโยง เห็นเป็นโตโคงโยง เอาใบแบ่งยัดเสียนอนพุ้นเด้อพ่อใหญ่แม่ใหญ่เอ้ยละ ทานโลดเด้อพ่อเด้อละ ทานโลดเด้อแม่เด้อ คันเจ้าทานวันนี้ วันนี้ทานไปสิหมดโศก เจ้าสิได้มีโชค เงินหมื่นเงินแสน เสียว่าความขาดแคลนก็บ่มีคือหมู่ มวลพยาธิกะแม่นในหมู่ในเนื้อในกาย ก็สิห่างสิหายหนีไปหายสว่าง การกินทานก็บ่ต้องเป็นห่วงสิเบิดหน่อยเบิดหลาย เฮาบ่แม่นคุณนายผู้ละบาท 2 บาท นั่งอยู่หน้าธรรมาสน์แม่นพากันมาแถมสู่คนแล้วไปนอนนะ อันนี้หยอกเล่นลองใจเจ้าเบิ่งซื่อๆ ดอกแม่ใหญ่เอ้ย เห็นมาแถมสู่คนแล้วละแม่ใหญ่ละ กะสิลานอไปแล้ว สิลาลงนอของไว้เด้อยายเด้อ กะสิกลับดอกดาวบ้านอารามกว้างแห่งเจ้ากองนะ สว่างสะเด้อ ผู้เมาละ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  เศร้าสะเด้อผู้ไข้ ถืกซะเด้อน้อผู้ซื้อหวย รวยเด้อผู้เปิ้นฆ่าดอกหลานหล้าสิสั่งลา แม่ใหญ่เอ้ย เปิ้นว่าดีกรีอยู่ในน้ำ มันบ่ฮักหรือซังไผ ดื่มเข้าไปเปลี่ยนนิสัยดอกทันที ผู้ดื่มกินดอกมันแล้วนะ พาอยู่แอวกะเอาถิ่ม บ่เอาหำดอกกับดาก แม่ใหญ่เอ้ย บ่เคยปากกับปาก บ่เคยฟ้อนกับฟ้อน นอนได้ทั่วๆ ไป แม่นบ่ยายเอ้ยนะ นอนบ่องไหนก็นอนได้ เว้นแต่ไขว่ดอกมดแดงละ คันเมามาแฮงๆ ไขว่มดแดงก็นอนได้ เอาละในตอนนี้ เอวังที่ไว้นี่ก็ละ กะสิขอดอกพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานหล้าสิสั่งลาละ บ่เป็นหยังดอกละ บ่เป็นหยังดอก เทศน์บ่ดีก็บ่เป็นหยังดอก โยมบ่แถมสตางค์ ข้อยกะเทศน์บ่อยากออกละ บ่เป็นหยังดอก บ่เป็นหยังดอก คันเบิดเงินแถมสมภารแล้วเป็นหยังบ่ละ เอาละน้อยเนาะ ตอนนี้ เอวังที่ไว้นี่ก็ละ กะสิขอดอกพักผ่อนละ ไว้แต่เพียงเนาะแค่นี้ พระอวยขวัญ พระอวนไขว่ อวยขวัญ อวนไขว่ อวยขวัญ อ้าว พระอวนคอยละ สิตา